এচ্চে আঁই বউত মাহফিলত দেক্কি দি। বেগ্গুন উডে ইয়া নবী হইলে। দুয়ো উগ্গো দরা ফড্ডে অইলে কেইলরে মোসারের। উডি ন ফারেদ্দে। ন ফাত্তে উডন ফরেদ্দে ফিডা হাইবো বুলি। এডিল্লা হদ্দুর ন আছে? যেন আজিয়া রসুলর মিলাদুন নবী অর, রসুলর উম্মত বেগ্গুন আগি। কিন্তু নবীর উন্দুর যিন আইস্যে না, উন্দুর ন আইয়ে। এখতেলাফ গরিবো হামিশা। মিলাদ হডে ফাইলে, জুলুস হডে ফাইলে, তবরুক হডে ফাইলে, ফীর হডে ফাইলে, মুর্শিদ হডে ফাইলে, সবক হডে ফাইলে, এই ইয়ান হডে ফাইলে, ওইয়ান হডে ফাইলে, ইয়ান হডে ফাইলে, ওইয়ান হডে ফাইলে। শুধু হডে ফাইলে, হডে ফাইলে হইতে হইতে বইন ফুতর নুনুর চালা ফানিত ফরি জ্বলি গিয়ে। বাঁশখালী গন্ডামার অইতে শেষ মাথা এন্ড ন ডরাই। মইশখালী গেলে একবারে গড়িবা, শেষ মাথা এন্ড ন ডরাই। রামু গেলেও ন ডরাই, মারিশ্যা মাইনে গেলেও ন ডরাই। হক কথা হইয়ুম যে, এডে হনো ভুল নাই। আঁই এডিল্লে। ইয়ান আঁরো রাজানগর দে, ইয়ান তো রাজানগর আছিল, ইয়ান ন বাকই দেরি। ইয়ান ন, হক কথা হইয়ুম যে, এডে হনো ভুল নাই। আর এক্কা জিনিস, হনো ফখর ন গরির, মাশাআল্লাহ হইয়ুম। বয়সও হম নঅর। আব্দুল লতিফ সাব আঁরা উয়াইজ্জে লেখাফরা গইজ্জে, আর নেজামী সাব তারা এক্কানা সিনিয়র। লতিফ সাব বয়সে সিনিয়র অইলে ক্লাস ওয়ানে আছিল, আঁরার উয়ারে। 65 বছর বয়স চলের। চেহারা উজ্জু চাইলে কি আইজ্জে 65 বছর অই ফাল্লা না? ইয়ান খোদার রসুলর দয়া। ইয়ান খোদার রসুলর দয়া। তোরারে দেইলে ওডা, তোরার বউও বমি গরিবো বানু। তা যে নবীর লই দুশমনি গরি ওডো, নবীত্তে ক্ষমতা নাই, নবী যাইত ফারিবো না ন ফারে সন্দেহ আছে। তুই একবারে হন বাহারুল মইজ দে ওডো। কিতাবর এবারত ফরিত ফারিস না বান্দর বেআক্কল। ওডো, তোর নাম্মান তুই বারান গরিত ফারিবি নি, তোর নাম্মান তুই তরকিব গরিত ফারিবি নি? হডে আর বাহারুল উলুম অইদ্দে বাঁল দেইলে ফতোয়া দস দে। বাঁলরে হইয়ুম দে ইতারে গাল বেড়া বেড়া সোয়ারাইয়ারে দাঁত বেগ্গুন জারি ফেলাবি। ফানি হাইবার লাই ইতারে দান ন রাখিবি। বেআক্কল। মুলই অকল দে। মুলই ন, তুলই ন, কিচ্ছু না শুধু। কমবখত একজন। তুই এডে হদ্দুরর মুলই, হম ন বুইজ্জস বান্দুত, দামিশ গোর। তুই কেনে বড় বড় কথা হস, বাইরে লত না? এই আরে আঁই জাগ্য কথা এক্কান হইলে আঁর নাম হইবো। কিয়ার ফেদা ন তোর ডইল্যা গরুর নাম ন লর উডো। বাইরে লইবার লাই। হ্যাঁ? আঁই উগ্গো কোরআন শরীফত্তুন আয়াত তেলাওয়াত গইজ্জি, এক্কেনা আগ ফিছ অইয়ে বুলি মনে অইয়ে, অধ্যক্ষ সাবে কি হর হইতো ন ফারি। ঠিক আছে না? আগ ফিছ ন অয়? আচ্ছা, ঠিক আছে। এই আয়াতর তর্জমা গইজ্জুম, ওয়াজও গইজ্জুম। এবার আইয়ুন, এই মাহফিলরে ভালাবাসিবার লাই, এই মাহফিলরে ভালাবাসিবার লাই, সুন্নিয়তরে ভালাবাসিবার লাই, ইন তকদির গরি আনন ফরে। হযরত মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার হাদিস আঁর মনত ফইজ্জে। হয়তো আঁই অইন্য সময় হইলেও অনরার তো মনত ন থাকে। আঁরা ইন লইয়েরে চর্চা গরি দে, আঁরার তো মনত থাকে দেরি। অনরা অইন্য ফরি গিয়ো। আইদ্দে বছর আবার ইয়ান নুয়া নুয়া লাগের। قالت عائشة الصديقة رضي الله تعالى عنها, মা আয়েশা সিদ্দিকা, আঁরা বেগ্গুনর মুমিন অলর মা, যিবা বেশি গরি হাদিস রেওয়ায়েত গইজ্জে, সম্মিলিত মেধা তালিকার 2 নম্বর রাবি, আর মাইয়াফুয়া অলর ভিতরে 1 নম্বর রাবি, নবীত্তুন বেশি বেশি হাদিস রেওয়ায়েত গইজ্জে দে মা ইবা ফরমাদ্দে, মা ইবা কি হর? قالت عائشة الصديقة رضي الله تعالى عنها। আঁর মা আয়েশা, সিদ্দিকা ইবা অবশ্য হাদিসত ন আইয়ে, আয়েশা ফইজ্জন্ত আইয়ে, আঁত্তে মাঝে মধ্যে আবেগত্তুন আই যায় গই। قالت عائشة رضي الله تعالى عنها। মা আয়েশা ফরমাদ্দে, আয়েশাতু নে ইবা? আচ্ছা। قالت عائشة, মা আয়েশা ফরমাদ্দে, আঁই গায়রে মুনসরফ মনে গরিয়েরে, এই কে গেই। মা আয়েশা ফরমাদ্দে, الأرواح جنود مجندة। হয়দে আল্লায় আদম আলাইহিস সালাম অইতে লইয়েরে এক্কেরে কিয়ামত ফইজ্জন্ত যেদ্দিন রুহ দুনিয়াত আইবো, যত রুহ দুনিয়াত আইবো, সমস্ত রুহ বেগ্গিন একদিনে তৈয়ার গরি ফেলিয়ে আল্লায়। সুবহানাল্লাহ। তৈয়ার গরিয়েরে রুহ ইনরে এক্কান জগতত রাইক্কে। তে জগতর ইয়ানর নাম অইয়ে দে আরবির মইধ্যে আলমে আরওয়াহ। আলমে আরওয়াহ। আর আঁরার বুড়ো বুড়ি অলে হয় দে রুহর জগৎ। বুড়ো বুড়ি অলে হয় দে রুহর জগৎ। আর এনে আরবিত হয় দে আলমে আরওয়াহ, এক্কান রুহর জগৎ। এডে রুহ বেগ্গিন বলে আল্লাহর মাঝে তৈয়ার গরি রাইক্যে দে আসা, কাতারবন্দি গরি রাইক্যে, এলোমেলো গরি ন রাকে। ইন নবী অলর রুহ, ইন সিদ্দিক অলর রুহ, ইন শহীদ অলর রুহ, ইন সাহাবা অলর রুহ, ইন গৌস অলর রুহ, ইন কুতুব অলর রুহ, ইন আবদাল অলর রুহ, ইন আলেম অলর রুহ, এগিন হাফেজ অলর রুহ, এগিন আজি সাবর রুহ, এগিন সুই সাবর রুহ, এগিন মাস্টার সাবর রুহ। এভাবে রুহ বেগ্গিনরে কাতারবন্দি গইজ্জে, বড় গরি হঅ, সুবহানাল্লাহ। রুহ বেগ্গিন কি গইজ্জে? কাতারবন্দি গইজ্জে। তে কাতারে কাতারে বেগ্গুন আছে। এডে ইমাম অল যিয়ান দি থিয়ে, মেহরাবর মইধ্যে একিলা। ইমামত্তু হনো কাতার আছে না? নাই। এই এডিল্যা এক্কান রুহ বলে ইমামর ফোস্টর মইধ্যে থিয়ে, মগর ইয়ানত হনো কাতার নাই। ইয়ান বেগ্গুনত্তুন ডঁর, সুন্দর, রুহ টানের, কাতার অলা বেগ্গুন অদ্ভুত ভাবে এই রুহ মুবারক্কান হার, ইক্কা উজু চাই রইয়ে, বড় গরি হঅ সুবহানাল্লাহ। এহন কাতারর মইধ্যে যারা আছে, এতুর কেয়া কেয়া হদ্দে, ও ভাই, এই সুন্দর রুহ ইমামর ফোস্টত, ইয়ান হার রুহ, চলো এক্কানা ফরিচয় গরি আই। তে কাতারত্তুন কেয়া কেয়া নিয়েল্লি, আবার চানা মাইত্তু। কেয়া কেয়া নিয়েলিয়েরে, যাইয়েরে ফরিচয় গইজ্জে। এডিল্যা যেত্তে ফরিচয় গইজ্জে, ফরিচয় ফাইয়ে দে, ইয়ান আহেরি জামানার নুরুন নবীর রুহ মুবারক। তে মা আয়েশা ফরমাদ্দে, وما تعارف, ইয়ান রসুলর হাদিস, মা আয়েশা রেওয়ায়েত গরেদ্দে, وما تعارف منها। ইয়ানর লই যারা যাইয়েরে ফরিচয় গইজ্জে, হদ্দে, তই ফরিচয় ফাই ফেলাইয়ে, রসুলে পাকর রুহ মুবারক, তহন ফরিচয় ফঅনর ফরে কি অয়? ائتلف। দুনিয়াত আইলে উলফত বাড়ি যাইবো, মায়া বাড়ি যাইবো, মহব্বত বাড়ি যাইবো। রসুল হইলে গম লাইবো, নবী হইলে গম লাইবো, দরুদ হইলে গম লাইবো, মিলাদ হইলে গম লাইবো, কিয়াম হইলে গম লাইবো, 4 দিনে চালিশা হইলে গম লাইবো, ছায়ালুডি হইলে গম লাইবো, ছমাসি নমাসি বছরি ফাতেহা গম লাইবো, জিয়ারত গম লাইবো, আল্লাহু রব্বি মুহাম্মদ নবী গম লাইবো। মানুষ কেন আছিল, ভালা আছিল হইলে গম লাইবো। কবর দিয়েরে তলকিন গরন গম লাইবো, জিয়ারত গরন গম লাইবো, কোরআন শরীফ ফরন গম লাইবো। ইন মিলাদ কিয়াম ভালা লাইবো, জুলুস ভালা লাইবো, বেগ্গিন ভালা লাইবো দে হাত্তে জানোনি? যে বলে আঁর নুরুন নবীর লই ফরিচয় গইজ্জে। যিবা আঁর নুরুন নবীর লই কি গইজ্জে? ফরিচয়। হদ্দে, আর কে কাতারত্তুন নেইলতো ন চার, গাইট্টে গরো। যেন আজিয়া রসুলর মিলাদুন নবী অর, রসুলর উম্মত বেগ্গুন আগি, কিন্তু নবীর উন্দুর যিন আইস্যে না, উন্দুর নয়। হ্যাঁ। আইয়ো। তে, এন্ডে যারা কাতারত গাইট্টে গরের, ন নেইলের, ফরিচয় ন গরের। ইতারা এডে এই চাই বউত মাহফিলত দেক্কি দি। বেগ্গুন উডি ইয়া নবী হইলি। দুয়ো উগ্গো দৌড়া ফড্ডলি কেইলের মুসরের। উডি ন ফারেদ্দে। ন ফাত্তে উডন ফরেদ্দে ফিডা খাইবো বুলি। এডিল্যা হদ্দুর ন আছে? এই এডে কাতারর মাঝে দৌড়া ফড্ডলি বেকা অই যার। যাইয়ুম না ন যাইয়ুম, যাইয়ুম না ন যাইয়ুম। ফরিচয় ন গইল্লু। ইনরে হদ্দে وما تنكر منها। যারা ইনকার গইজ্জে, কাতারত্তুন বাইর ন অয়, ফরিচয় ন গরে, اختلف। ইতারা দুনিয়াত আইলে এখতেলাফ গরিবো হামিশা। মিলাদ হডে ফাইলে, জুলুস হডে ফাইলে, তবরুক হডে ফাইলে, ফীর হডে ফাইলে, মুর্শিদ হডে ফাইলে, সবক হডে ফাইলে, এই ইয়ান হডে ফাইলে, ওইয়ান হডে ফাইলে, ইয়ান হডে ফাইলে, ওইয়ান হডে ফাইলে, শুধু হডে ফাইলে, হডে ফাইলে হইতে হইতে বইন ফুতর নুনুর চালা ফানিত ফরি জ্বলি গিয়ে। হডে ফাইলে, হডে ফাইলে কহ। আচ্ছা, দেইক্কো নি মৌলানা আব্দুল আজিজ সাব হুজুর আইস্যে দে। আঁই ইবার নাম ন হই। ইয়া ও অস যারগই, অদ্দক বিরিয়ানি যারগই। ইন বেগ্গুন ফুরানা বন্ধু। মৌলানা আব্দুল আজিজ সাব তারা। এই যে যাই হোক, এই, ওইয়ান হইতাম চাইদ্দে, এই দুনিয়ার মাঝে এখতেলাফ গরি তো খারাপ। হদ্দে এছাড়া হইলে রসুলুল্লাহর রুহর জগতত ফরিচয় গরি ন ফারে। ইতে হন হোয়াইল্যা? ওই যে আর কুনু ন হর। ইবা একজনে হয় দে, ইতে হন হোয়াইল্যা? যারা হোয়াইল্যা, ইতে রসুলুল্লাহ পরিচয় গরি ন ফারে রুহর জগত। তাইলে এই দুনিয়ার মাঝে ইতার তিন বেগিন হারাফ লাইবো। এর ফয়সালা খুদার। আর ইন নবীর ফক্কে যিন বেগ্গুনত্তু ফোয়ার লাগে, ইন বড় চান হোয়াইল্যা, বড় হোয়াইল্যা, ইন নবীর লই পরিচয় গরি ফেলি। ইন বেগ্গুন নবীর লই কি গরি ফেলি? পরিচয় গরি ফেলি। অনরা চান হোয়াইল্যা, বড় হোয়াইল্যা, যারা নুরুন নবীর প্রেমত ফরি আইস্যো। ইন দুনিয়াত কামত আইবো, আখেরাতত কামত আইবো। বড় গরি হও সুবহানাল্লাহ। আচ্ছা, আইয়ুন, এবার কি হইর? তইলে আল্লাহর পেয়ারা রসুলর ভালোবাসা ইয়ান রুহর জগতত্তুন শুরু অইয়্যে। আর আল্লাহর পেয়ারা রসুলর দুশমনি ইয়ান রুহর জগতত্তুন শুরু অইয়্যে। যেন হনে কমবখত বলে হদ্দে, হদ্দে রসুল ইবা নিজে ফারইত থাইক্তো ন, নিজে ফারইত থারে না ন ফারে সন্দেহ আছে, ইবা মাইনষরে কেনগরি ফার গরিবো? এই কমবখতর বাড়ি সোনারগাঁও, এই কমবখতর বাড়ি হডে? এইসব মুলুর ফিছদি নমাজ ফইল্লে অইবো না? এইসব কাফেরর ফিছদি নমাজ ফইল্লে অইবো না? ইনরে ফুতোকাটা সালাম দিলে অইবো না? এহন ইসলাম প্রচার গইজ্জে দে নবীয়ে শুধু হনো তলোয়ার দিয়েরে ন, 120আন যুদ্ধ গরিয়েরে ইসলাম প্রচার গইজ্জে দে ন। রসুলে আধ্যাত্মিক ক্ষমতা আইবার সমত এত বেশি দিয়ে দে, অলৌকিক ক্ষমতা, যিনরে আঁরা মুজেজা হই। অলি আল্লাহত্তুন বাইর অইলে কেরামত, আর নবীত্তুন বাইর অইলে মুজেজা। বড় গরি হও সুবহানাল্লাহ। কিতাব আজি ন আনি, আজি স্কুটার লই আইস্যি, কাঠটা ন আনি। আর ভাইয়াইন উগ্গুয়ারে হইদে ওডা কাছে আছে, চলো স্কুটার লই যাই গই আগে। তো কিতাবর গাট্টি টাট্টি ন আনি। তাই উগ্গুয়া কিতাবর মধ্যে খালি উগ্গুয়া হাদিস শরীফ ফাই দে। হযরত আব্দুল্লাহ ইবনে ওমরত্তুন রেওয়ায়ত। আব্দুল্লাহ ইবনে ওমর হদ্দে, আঁরা কয়েকজন রসুলর উয়ারে সফরত গেলাম, এক্কান সফরত। বেশি দূর ন, হাছে এক্কান সফর, সফরগান ফাহাড়র গোড়াইন্যা ফইয্যন্ত গেই, এক্কান ফাহাড়। এর মধ্যে হুজুরে এক আরবি মানুষ ফাইল, এরাবি, আরবি ন, এরাবি, গাইয়্যা, গাইয়্যা। উগ্গুয়া গাইয়্যা মানুষ ফাইল। তে ইবারে হদ্দে, أنت تشهد, তুঁই কি, تشهد, তুঁই কি সাক্ষী দিবা لا إله إلا الله محمد رسول الله, অর্থাৎ না, لا إله إلا الله لا شريك له, আল্লাহ ওয়াহেদ, আল্লাহর তো কোনো শরিক নাই। তারপরে রসুল মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রসুল এবং আল্লাহর বান্দা, عبده ورسوله। তুঁই কি এই জিনিসটার সাক্ষী দিবা? আল্লাহ ওয়াহেদ, এর তো কোনো শরিক নাই, নবী আল্লাহর বান্দা এবং আল্লাহর প্রেরিত রসুল, এ কথা তুঁই সাক্ষী দিবা? মানে কলমা ফরিবো না ফুছার লদ্দে। তে আরবি ইবা হদ্দে, আচ্ছা, আঁই ছাড়া অনে যে আল্লাহর রসুল এবং লামকানত উগ্গুয়া খোদা আছে, শরিক নাই, আর কিয়ে সাক্ষী দিবো না আঁর সামনে? আর কিয়ে দিবো না? হুজুরে হদ্দে, তইলে তুঁই চাইবা না? হয়, চাইয়ুম। হদ্দে, এই গাছ, তুঁই আঁর এরিক্কে চলি আই। গাছে বলে হেনে দোলাইন্যা মারি, গোনাত্তুন গাছ, হুজুরত্তুন হদ্দুর দূরে গাছ ইবা, গোনা ভুতরত্তুন এনে আঁরি রসুলর ধারে আইয়েরে থিয়াই। হদ্দে, এলা তুই হ, আল্লাহ হন, রসুল হন। গাছে বলে একবারে বরাবর তিনবার কলমা ফইজ্জে, لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। তিনবার কলমা ফইজ্জে গাছে। হদ্দে, দেইক্কো না, সাক্ষী দিয়ে দে, আঁই আল্লাহর বান্দা, আল্লাহর রসুল। আল্লাহ অইবে যিবার তো কোনো শরিক নেই। হদ্দে, গাছ তুই এলা যাগই। গাছে যাইয়েরে বলে অদে অদে বই গিয়ে। তইলে নবীয়ে ডাইক্কে দে গাছ আঁরি আইস্যে। আইয়েরে জবান খুলি সাক্ষী দিয়ে। আবার অদে অদে বই গিয়ে। তে ইবারে ক্ষমতা ইয়ান আল্লায় ন দে না? তে এই ইয়ানর নাম মুজেজা। ইয়ানর নাম কি? তে এই ইয়ান যদি কেউ ন মানে দে হয়, এলা অধ্যক্ষ সাহেবে ফতোয়া দক, নেজামী সাহেব হুজুরে ফতোয়া দক। ইয়ান যদি কেউ ন মানে দে হয়, ইতারারে তো কাফের হইয়ে। অলি আল্লাহর কারামত ন মানিলে, নবী অলর মুজেজা ন মানিলে, ইতারা কাফের। কিতাবর নাম আকায়েদ নসফি, আর বদনাম নকশা বেশি। কিতাবর নাম আকায়েদ নসফি। কাফের। من أنكر كرامة الأولياء فقد كفر। কাফের, কুফরি গইল্লো। তে কাফের মুলুই গালদি বাইর অদে, নবী ইবা কিয়ার উপকার গরিত ফাইত্তো ন। অথচ হাদিসত আছে দে, হযরত সাইয়েদনা ওসমান জিন্নুরাইনর হাদিস। قال عثمان ذي النورين رضي الله تعالى عنه، لا يشفع يوم القيامة ثلاثة। কিয়ামতর মাঠত তিন শ্রেণীর মাইনষে, তিন শ্রেণীয়ে সুপারিশ গরিবো। ফইল্লা নম্বরত অইলদে الأنبياء, নবী অলে সুপারিশ গরিবো। ثم الشهداء, শহীদ অলে সুপারিশ গরিবো। ثم العلماء, হক্কানি রব্বানি আলেম অলে সুপারিশ গরিবো। এই তিনুয়া জাতে সুপারিশ গরনর ফরে বাছনির মইধ্যে ঝরি গিয়ে দে হদুন আছে, বড় বড় কবিরা গুনার মালিক, অর্থাৎ নবী অলে ন ফারে সুপারিশ গরিতে তারার লাই, এতাইন গুনার মালিক, শহীদ অলে ন ফারে, আলেম অলে ন ফারে। হদে তই, আঁর নবী হদে কেয়াই ন ফাইল্লে, ইন আঁই ফাইজ্জুম দে, شفاعتي لأهل الكبائر من أمتي। আঁর উম্মতর ভিতরে বড় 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 কবিরা গুনার মালিক, এই তিন শ্রেণী যারারে সুপারিশ গরি ন ফারে, এইউন আঁই নবীয়ে ফাইজ্জুম দে। আচ্ছা, ফন্না ইন ইতে ফইজ্জে না? এ ডামির মুলুই ফন্না ইন ইতে ফইজ্জে না? ওরে সিনেমা গো বান্না তো হইদ্দি। আঁই চোগে দেইক্কি দি, 99 সিনেমা দেখালি, 99 বেগ্গুন ইতে চাই ফেলি। এ যার গই হদ্দে আজিয়া নবী বলে মানুষ ফর গরি ন ফারে। ফ্যান ফিন্দে দে মাইয়াফোয়াত্তুন তরফ, রানর লয় লাগাইয়েরে। ইতা হনোদিন ঢোলা ফ্যান ন ফিন্দে, নুনু দেখা যাইতো। এতা হস্তার কমলু, ইতা হদ্দে নবী সুপারিশ গরি ন ফারে। কমবখত, বেঈমান। তোরার আগাগোড়া ইতিহাস জানি, লেন্ডা গরি ফেলিম। আঁরার সুন্নি অলরে ন জ্বলাইস। লেন্ডা গরি ফেলিম, তোর ক্ষমতার ভিতরে অয়, তোর ক্ষমতার গুলি মারি অয়। লেন্ডা গরি ফেলিম, সুন্নি অলরে ন জ্বলাইস। ইয়ান সুন্নি অলর দেশ। ইয়ান তোর দেশ ন। কথার কথা দেখুন, নবী বলে ফারিত তো। হ্যাঁ? ঝাড়া হইলে হতো। যিয়ে নিজে ঘুমত থাকে বউ মারি দে। বউরে মাইনষে ধরিয়েরে চাইরোদি বাঁড়া ঢাঁড়া বেগিন লই যাগই। আচ্ছা, আইয়ো, আঁই কি হইতাম ছেলে মেয়ে লউনো। আঁই এডিল্লে। ইয়ান আরো রাজানগর দে, ইয়ান তো রাজানগর আছিল, ইয়ান ন বাকি দেরি। ইয়ান ন, বাঁশখালী গন্ডামারা অইদে শেষ মাথা এন্ড অনড়রাই। মইশখালী গেলে একবারে গড়িবা, শেষ মাথা এন্ড অনড়রাই। রামু গেলে অনড়রাই, মারিশা মাইনে গেলে অনড়রাই। অক কথা হইয়ুম যে, এডে হনো ভুল নাই। আরো এক্কা জিনিস, হনো ফখর ন গরির, মাশাআল্লাহ হইয়ুম। বয়স হম নর। আব্দুল লতিফ সাব আঁরা উয়াইজ্জে লেখাপড়া গইজ্জে, আর নেজামী সাব তারা এক্কানা সিনিয়র। লতিফ সাব বয়সে সিনিয়র অইলে ক্লাস ওয়ানে আছিল, আঁরার উয়ারে। 65 বছর বয়স চলের। চেহারা যে চাইলে কি আইজ 65 বছর অই ফাল্লা না? ইয়ান খোদা রসুলর দয়া। ইয়ান খোদা রসুলর দয়া। তোরারে দেইলে ওডা, তোরার বউও বমি গরিবো বানু। তোরারে দেইলে তো। আইয়ো কে হইর ন। তইলে আল্লাহর মাহবুব রসুল সাল্লাল্লাহু আলাইহি সাল্লামে আর হনিকে সাক্ষী দিবো না, অনর রসুল হইয়ুন দে, গাছ বাঁশে সাক্ষী দি ফেলিয়ে, বড় গরি হও সুবহানাল্লাহ। এডিল্লে রসুলর ব্যাপার হদ্দে, ইবে এই সুপারিশ গরিত ফাইত্তো ন। ওডে ইবে সুপারিশ ছাড়া খবরত তো ফাঁস গরিত ফাইত্তো ন। ফারিবো না? ইবে সুপারিশ ছাড়া মিজানর ফাল্লাত ফাঁস গরিত ফারিবো না? মিজানর ফাল্লাত মাপতে, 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 এডিল্লে এক মাহফিলর আন্দাজ মাইপ্পি ধরো না। বেগ্গুন ফিল। এবারে গেইট্টের, জাহান্নামত লই যার গই দি। পুলিশে ধরিলে কি অন্যায় গরে না? গেইট্টে না ন গেইট্টে? ডঁর মাইনষর ফোয়া ফাইলে বেশ গেইট্টে। ইতার মা বাবার ফেট ফুইলে বোঁদা উগ্গা ডঁর দিবার লাই। আরে না, গেইট্টে আর। জাহান্নামত লই যার গই। তই বেগ্গুন কাঁদি কাঁদি বন্দা, মা ন তোঁয়ার, বাফ ন তোঁয়ার, বইন ন তোঁয়ার, ফোয়া ন তোঁয়ার। ইয়ানদি যদি আল্লাহর পেয়ারা রসুল থাইকতো, নিশ্চয় আঁরা এক্কান না এক্কান রাস্তা ফাই ফেলাইতাম, অন্তত পক্ষে জাহান্নামত্তুন বাঁইচতাম। এন হই হই হাঁদি হাঁদি নবীরে তোয়ার, সাঁ গরি ইত বলা নূর নবী তশরিফ আইন্যে। এই ফেরেশতা, ইতারারে গেট্টি গেট্টি হডে লই যর দে? হদে ইতারারে দোজখত লই যাইর দে। কিয়া? হদে হুজুর, মাফি চাইলাম দে, নেকির ফাল্লাত কিছু নাই, বদির ফাল্লা একবারে জমিনর লই বাজি গিয়ে। মাফি বিলে না হই দঅ। হদে আইচ্ছা হঅ, সাক্ষী হন আছিল? ইতারার যে নেকি বদি মাফিলি, সাক্ষী হন আছিল? আল্লায় আঁরে না সাক্ষী বানাই ফাটাইয়ে দে। إنا أرسلناك شاهدا ومبشرا ونذيرا। আঁরে না সাক্ষী বানাই ফাটাইয়্যিল। তোরা আঁর উম্মত অলর নেকি বদি মাইফ্যুস দে, সাক্ষী হারে গইজ্জস আগে ইয়ানর জোয়াব দে। ফেরেশতা গির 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 হাঁপ ছুইট্যে। হাম তো ভুল অই গিয়ে। ইয়া রাসূলুল্লাহ, আঁরারে ক্ষমা গরো, আঁরা আবার মাইফ্যুম। হদে আবার মাফ। আবার যেত্তে মাফের, নূর নবী নুরানি নজরগান নেকির ফাল্লা যদি রাইক্যে, দেখের দে মানুষ ইবে অইবে, ইবে রসুলে পাকর বড় প্রেমিক। আজানর মাঝে নাম অইলে রিকশাত থাকিলেও, চার দোয়ানত থাকিলেও, আঙ্গুল দুনুয়া তুলিয়েরে নবীর নামে চুমা খা। দেখের দে ইবে ওই আশেক, মিলাদুন নবী হইলে ঘরত থাই ন ফারে, আইয়েরে প্যান্ডেলত বই যা। ইবে ওই আশেক, মিলাদুন নবীল্লাই চাঁদা তুলিলে যে ফিদ্দে গরি দে। ইবে ওই আশেক, নবীর নামে কায় আঁডা বাজারে কিছু হইলে লাডি সোডা লই ফাঁসাফাঁসি গরে। আঁর নবী এডিল্লা আশেক দিয়ান দেখিয়র, নেকির ফাল্লা যেত্তে চাইয়ে, আগত্তুন নেকির ফাল্লা বেশি ভারী অই গেইয়ে, বদির ফাল্লা হালকা অই গেইয়ে। বড় গরি হঅ, সুবহানাল্লাহ। দেখের দে, এডে যেতুক্কুনরে জাহান্নামি বানাইয়ে, এর মাঝে দুই চাইর ফাঁচ জন মাত্র জাহান্নামি, আরগুন বেগ্গুন জন্নতি অই গেইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। যেবে জাহান্নামত ফেলাই দিবো দে গেট্টেইয়েরে, এই উত্তুন আনিয়েরে জন্নতি গরে, এই নবী জন্নতত যাইতে তুন হদ্দে, ইতে হাইজুর জনম নয় ন? ইতে হাইজুর জনম। ইতে যদি ভালা মাইনষর জনম অইতো, হতা এন হইতো না? এডিল্লা গাঁঠি গাঁঠি নবী। আচ্ছা, অনরা হঅ, ফুলসিরাত ইয়ান বলে 30,000 বছর রাস্তা। চুলত্তুনও চিয়ন, তলোয়ারত্তুনও। ইয়ান যন হনো সম্ভব না। আঁরার এডে ইয়ান মেম্বার সাব তারা বিভিন্ন রাস্তাঘাট ডেভেলপ গরের। এক সময় আঁরা গুরা গুরা খাল ফার অইতে বাইজ্জা বাঁশ তিন চাইরগো বাঁধি দি, দোনো দি ধরন দি, এডে এনে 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 গরদ্দে, জান যাইতে গো জান। আচ্ছা, বউত কিয়া ডর ন ফারো, হবো, আঁই ফাইত্তাম ন ফারি। তইলে ইয়ান ফারাতে কিয়ামতর 30,000 বছর রাস্তা, চুলত্তুনও চিয়ন, তলোয়ারত্তুনও ধার, ইয়ান কেনে যাইবো? বেগ্গুন বলে ফুলসিরাতর দুয়ারত যাইয়েরে বই রইয়ে, বেগ্গুন ফুলসিরাতর দুয়ারত। তা নবী হদ্দে বা তোঁয়ারা বিয়স্তি, হিসাবে কিতাবে বিয়স্তি অই গেইয়ে গই। তই যঅ না। হদ্দে হুজুর বিয়স্তি অই ঠিক আছে, কিন্তু ফুলসিরাত ইয়ান কেনে ফারিম? ইয়ান তো জাহান্নামর ফিডির উদ্দি লই গেইয়ে। হুজুর হদ্দে বুঝছি, তোঁয়ারা যাইতে ন। আচ্ছা, বেগ্গুন শুদ্ধ র, আঁই নবী উডিলে তোঁয়ারা উইট্টো। এন হইতে ফিছদি মৌলা আলী শেরে খোদা, ইয়ার ফিছদি দেহা যার ইমামে হাসান আর হুসাইন, ইয়ার ফিছদি মাইয়াফোয়ালর আগদি খাতুনে জন্নত মা ফাতেমা। তহন বলে সাঁ গরি জিবরিল আইস্যে, ও রসুল, অনে মেরাজ শরীফ যাইবার সময় এক্কান দরখাস্ত গইজ্জিলাম, ফাস গইজ্জো না, আল্লাহত্তুন ফাস গরাইয়ো না। কি? হুজুর, আঁই তো দুনিয়ার মইধ্যে আঁই অনর উম্মত অলর এক্কান খেদমত গইত্তাম চাইলাম দে। ফুলসিরাত ফারিবার সমত আঁর নুরানি ফইরগুন বিছাই দিতাম চাইলাম দে। ইয়ান অনরে দরখাস্ত দিলাম, ফাস গরাইয়ো না। ও জিবরিল, ফাস গরাইতো। ফাস গরাই দে চা, ফুলসিরাত তো 30,000 বছর রাস্তা। তো তোর ফইর হদ্দুর লম্বা? হদ্দে হুজুর ইয়ানল্লাই ডর নাই। আঁর ফইর দূরত্ব হুজুর 90,000 বছর রাস্তা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, আল হজ গাজী বাহানি শাহ আবুল কালাম বাহানি সাহেব। জিন্দাবাদ। হুজুর, আঁই 30,000 বছর বিছাই দিলে আরো 2500 বছর বড়ি আরাম ফরিবো। আরো 2500 বছর বড়ি আরাম ফরিবো। হদ্দে আচ্ছা, তইলে বিছো, বিছাইবে দে চাইরটা হদ্দুর? চাইরটা প্রশস্ত হই দিরি। হদ্দে হুজুর, অনর উম্মত অল মিলতে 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 যেদ্দুর যাইবো, এদ্দুর আঁর নুরানি ফইজ যাইবো। তার মানি একজনরও জাহান্নামত ফরিবার লাই দিতাম ন। তইলে বিছাই দে, যেত্তে বলে বিছাই দিয়ে, আল্লাহর মাহবুব যেত্তে উডি গেইয়ে, শায়েরে হদ্দে, কেবলায়ে মন, কাবায়ে মন, আর জানে মন, ইমানে মন, গাহে গাহে এক নজর আজ বারায়ে পঞ্জতন। এই জুলুস গরইন্যা অলে, এই মাস্টার জামাল সাব তারা ডইল্যা স্লোগান ধরিবো। পঞ্জতনে পাকর স্লোগান, পঞ্জতনে পাক হদে নবীরে, পঞ্জতনে পাক হদে মৌলা আলীরে, পঞ্জতনে পাক হদে ইমাম হাসান আর হুসাইনরে, পঞ্জতনে পাক হদে মা ফাতেমারে। এই পঞ্জতনে পাকর স্লোগান ধরিয়েরে এই জুলুস গরি গরি জন্নতি অল জন্নতত যাইবো। আজিয়া এই ফাইবার লাই, এই নবীর প্রেম ভালোবাসা অন্তরত ন ফরিবো। তা যে নবীর লই দুশমনি গরি ওডো, নবীত্তে ক্ষমতা নাই, নবী যাইত ফারিবো না ন ফারে সন্দেহ আছে। তুই একবারে হন বাহরুল উলুম অইস দে ওডো। কিতাবর এবারত ফরিত ফারিবি না বান্দর বেআক্কল। ওডো, তোর নাম্মান তুই বারান গরিত ফারিবি নি, তোর নাম্মান তুই তরকিব গরিত ফারিবি নি? হডে আর বাহরুল উলুম অইস দে, বাল দেলি ফতোয়া দস দে। বালরে হইয়ুম দে, ইতারে গাল বেড়া বেড়া সোয়ারাইয়েরে দাঁত বেয়াগ্গুন ঝারি ফেলাবি। ফানি হাইবার লাই ইতারে দান ন রাখিবি। বেআক্কল। মুলই অল দে। মুলই ন, তুলই ন, কিচ্ছু না শুধু। কমবখত একজন। আল্লাহর মাহবুব রসুলে পাক সাহেবে লাওলাক সাল্লাল্লাহু আলাইহি সাল্লামর এডিল্যা মোজেজা, হাজার হাজার লক্ষ লক্ষ মোজেজা যেত্তে দেইক্যে আবু জাইল্লার মাথা খারাপ। ইবা তো আঁরার বাপ-দাদার দিনর ধর্মরে ধ্বংস গরি দিবো। লাছাত মাইদ্যে চড়ুই ফাকি বাজিলে যেন ছুডি ন ফারে, ইবার হাছে যাইলে মানুষ ফিরি আইন ন ফারে, কলমা ফরি ফেলন ফরে। সুতরাং ইবারে যদি দুনিয়াত্তুন চিরতরে বিদায় গরি দি, তইলে আঁরা আবারও শান্তি দেইক্যুম। বড় গরি হঅ, নাউজুবিল্লাহ। আঁর নবীরে হাডি ফেলাইবার লাই তৈয়ার আছিল না ন আছিল? এই আবু জাইল্লার সংসদ অইয়ে দে নদওয়ার ফার। আজি যাত্রা অনরা যারা আগে ইন দেইক্যুন। এহন ইয়ান 4-5 হাজার ফেখানা, আবু জাইল্লার ফার ইবা হাডিয়েরে সৌদি সরকারে ফেখানা দিয়ে দে, এক কত্তর আগে দে 4000। ইতার ভিডিও। 4-5 হাজার, এক কত্তর আগে। ইয়ার ইতার ভিডে দইন্দি গরিয়েরে আঁর নূর নবীর ঘর নিচু আছিল, ইতার গান ফারত আছিল। তে হদে জোয়ান অল বেগ্গুনরে ডাকি হদে একজনরে 500-500 উট ফুরস্কার দিয়ুম। হাবিল মিক্কা 500 গুন্ডা আঁর হাছে আয়, মারাইয়া দারাইয়া দুর্বল যিন ইন সরি যাগই। যিবা হাডিত ফারিবো এডিল্যা 500 আয়। জনরে 500 উট দিয়ুম, আজিয়া মুহাম্মদর বাড়ি ঘেরাও গরি, মুহাম্মদরে দুনিয়াত্তুন চিরতরে বিদায় গরি দিয়ুম। ওই বাড়ি ইয়ান। রসুলর ঘর, এহন আবু জাইল্লার ইন্দি। আঁর ভাইতারা যারা উমরাত গেইয়ে, যারা হজত গেইয়ে, বেগ্গুনে চাই আইস্যে। এ আল্লাহ বিরিয়ারি, হুজুর। তো শেষে অস্ত্র শস্ত্র দিয়েরে বেগ্গুনরে ছুটি দি ফেলি। তোঁয়ারা বাড়ি ঘরে যও গই। সকালবেলা মিটিং গইজ্জে দিয়া আবু জেহেলে। বিকালে সূর্য অস্ত যাইবার আগে আগে গরি আইবা, বাড়ি ঘেরাও গইজ্জুম, সূর্য অস্ত গেলে মুহাম্মদর বাড়ির ভিতর গলিয়েরে হামলা চালাই, টুকরো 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 গরি ফেলি, বড় গরি হঅ নাউজুবিল্লাহ। আচ্ছা, তে যিন বুদ্ধি গরের, ইন আঁর লামকানর খোদায় দেখের না ন দেখের? উনর না ন উনের? মিটিং শেষ অইয়ে, বেগ্গুনরে ছুটি দি, এলা হদ্দে, ও জিবরিল, দুঁর দে, আঁর বন্ধুর হাছে যা, আঁর বন্ধুরে হবি দে, আজিয়া সূর্য অস্ত যাইবার আগে আগে মক্কা শরীফর এরিয়া ত্যাগ গরি যাইবেগৈ লাই, বন্ধুরে হাডি ফেলাইবার লাই 500 গুন্ডা বাহিনী ঠিক গইজ্জে আবু জেহেলে। বড় গরি হঅ, নাউজুবিল্লাহ। আল্লাহ দে তারিলি বন্দা কিছু গরিত ফারে না। নবী হয় দে, জিবরিল, আঁর খোদাত্তু মায়া লাইগ্যে দে, দয়া লাইগ্যে দে। এতাল্লাই আঁরে এডিল্লা হদ্দে এরি যাইবেগৈ লাই। কিন্তু আঁই তো ঠেকি গেইয়ি। ও রসুল, কিল্লাই ঠেকিন দে? হদ্দে ইতারা আঁরে দেই ন ফারে। কিল্লাই জানো? ইতারা যিন গরে আঁই ইন ন গরি। ইতারা গাছ ফুজো গরে, বাঁশ ফুজো গরে, লতা ফুজো গরে, চন্দ্র ফুজো, সূর্য ফুজো। যিয়ান দেখে ইয়ানরে ফুজো গরে। ডক্টর ইকবালে হদ্দে, আজব রঙের এ দুনিয়া ছিল, আমরা নাহি আসত হেথা, কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। লতা ফাতা ফুজো গরে, ইন তো হনো খোদা ন। আঁই লতা ফাতা ইন যিবে সৃষ্টি গইজ্জে, এই উগ্গা খোদার এবাদত গরি দে, ইতারা আঁরে দেই ন ফারে। কিন্তু তারা তারা মিটিং গরি গরি এরে স্বীকৃতি দিয়ে দে, এ আরবর মইধ্যে আঁত্তুন আমানতদার, আঁত্তুন বিশ্বস্ত আর কেউ নাই। এতাল্লাই উগ্গোর উগ্গোই চই দে, রাইত গভীর অইলে বড় বড় টিঁয়ার বোদা আনি আনি, গাট্টি আনি আনি এরে আঁর কাছে রাখে। আঁই অইলাম দে ইতারার আমানতর ব্যাংক। আঁর কাছে এই আরবর ডঁর মানুষ বেগ্গুনর টিঁয়া জমা। হঠাৎ গরি সূর্য অস্ত যাবার আগে আঁই সরি গেলে, ইতারার আমানত ইতারারে ফোঁছাই ন ফাইল্লে, কিয়ামত ফইয্যন্ত ইতিহাসর ফাতা কালা অই যাইবো। নবী হয় দে ইবেয়ু টিঁয়া মারিয়েরে দেগি বুলি হইবো। বড় গরি হঅ, নাউজুবিল্লাহ। দেখো না, আঁর নবীর চিন্তাধারা গরে। তো জিবরিল, আঁই ঠেক্কি দে তাল্লাই, নইলে এহন যাইতাম। ঠেক্কি দে মাইনষর আমানতর লাই। দেখো না, ও মাইনষর আমানত কত বড় জিনিস। ও, তহন আর দের ন গরে। হদ্দে জিবরিল, তুই যাগই, আঁই চেষ্টা গইজ্জুম, যদি গারুয়ার ভিতরে ফরি যাই, তইলে আঁর খোদারে হবি দে আর এক্কিনি দয়ার নজরে আঁর মিক্কা চাইবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। এনে যাই মত্তর মৌলা আলীরে এনে আশ্বাস দিয়্যে, আলী, তুঁই আঁর লাই জান্নাত দিত ফারিবা না। এন হইতে মৌলা আলী হু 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 গরি গুজরি গুজরি কাঁদের। আলী, তুই কাইন্দে কিল্লাই গো, কাইন্দে কিল্লাই গো? ও রসুল, কাঁদিদ্দে, 9 বছর বয়সত আঁই কলমা ফইজ্জি। এই আরবর মাইজ্জে আঁত্তুন ছোড ফোয়া কলমা ন ফরে। যেদিন না কলমা ফইজ্জিলাম এদিন অইতে অনর নকশা ব কদম চল্লি দে। আঁই আর দুনিয়া ন বুঝি। আঁই উদর নবী চিন্নি দে। ইয়া রাসূলুল্লাহ, অবু, আঁই যেদিন না কলমা ফইজ্জিলাম, এদিন তো কল্লা ইবে তলোয়ারর তলে দিয়েছিলাম। ও রসুল, আজি আবার নতুন গরি জান দিতে জুমনা ফুজর লইয়ুম দে। এতাল্লাই হইদ্দে আঁই এখনো ফইয্যন্ত আঁর নূর নবীর সিনার ভুতুর, আঁর নূর নবীর কলবর ভুতুর, আঁই আলী এক্কান জাগা গরি ন ফাইল্লাম। বড় গরি হঅ, সুবহানাল্লাহ। সুন্দর গরি হইত জানে না? মৌলা আলী সুন্দর গরি হইত জানে না? আঁর নবী হদ্দে, আলী, তুঁই এন সুন্দর সুন্দর হতা জানো দে, একবারে হইলজা খুশ গরি ফেলো। এতাল্লাই সুন্দর হতা জানন এক্কান বাহাদুরি তো। ওস্তাদ অলে খুশি অয় দে ছাত্র অলর সুন্দর আচার ব্যবহার ফাইলি। মা বাপ খুশি অয় দে ফোয়া অলর সুন্দর আচার ব্যবহার ফাইলি। বিবি অল খুশি অয় দে, স্বামী অল খুশি অয় দে বিবি অলর সুন্দর আচার ব্যবহার আচরণ ফাইলি। মুরিদ অল খুশি অয় দে, ফীর অল খুশি অয় দে মুরিদ অলর আচার ব্যবহার ফাইলে। এডিল্লা সুন্দর আচার ব্যবহার জানন, ইয়ান এক্কান বড় নিয়ামত। সুবহানাল্লাহ হঅ। কিন্তু বেগ্গুনে ইন জানে না? ন জানে। সুন্নির মাইয়াফোয়া অলে জানিলে ওয়াহাবির মাইয়াফোয়া তো কম গরি কমবখত। যে আইন্যে ইতে ঘরর হতা বাআরে হই ন ফারে দে ভালা মাইনষর ফোয়া দে, নইলে ইতার চুর গরি ফেলার ইতারে। ওয়াহাবির মাইয়াফোয়া তো বেয়াদব, কথাবার্তা তো টোটালি ন জানে। ভালা মাইনষর ফোয়া দে ঘরর হতা বাআরে ন হয় দে। আইয়ো, আইয়ো হইতে লই যাইয়েরে, লই যাইয়েরে রি। সুন্দর গরি আমানত বেগ্গিন গছাই দিয়ে মৌলা আলীরে, লিস্টি সহকারে। গছাই দিয়েরে হদ্দে, এলা তুঁই আঁর বিছানাত শুই যও গই। চাদর টাদর জাফাই দিয়ে রসুলে পাকে। এলা হদ্দে, ওবা আবু বকর, চলো আঁরা যাইগই। যাইগই হই দি সিদ্দিক আকবরে হদ্দে, রসুল, উঁয়ারে একজনরে একজনে আশ্বাস দিজ্জে। বাইরর দে, এই সমত গেরুয়ার ভিতরে ফরি গেইয়ে। গেরুয়ার ভিতরে? আরে, লামকানর খোদা হত বড় দয়ালু। জিবরিল দুঁর দে, আঁর বন্ধু তো গাড়ুয়ার ভিতরে ফরি গেইয়্যে। আঁর বন্ধুরে হবি দি, ঠেঙ্গর তলত্তুন, বাম ঠেঙ্গর তলত্তুন কিছু বালু লইবার লাই। বালু লইয়েরে মাইত্তো হ মেলা, মেলা মারিবার লাই হ, এবং শব্দ হইবো দে, فأغشيناهم فهم لا يبصرون। দিয়ে মেলা। মেলা মাইজ্জে দে এক মিক্কে, বালু যাইয়েরে ফরি গেইয়্যে দে চাইর মিক্কে। অর্থাৎ 500 গুন্ডা বাহিনী গেলে 1000 গো চোখ ন যায় না? চোখ হউয়া গেইয়্যে? এই 1000 গো চোগত ফইজ্জে, 999 তো ন ফরে। বেগ্গুনর চোগত যেত্তে বালু ফইজ্জে, মনে অইয়্যে দে মরিচর গুড়ি ফইজ্জে। একবারে তো হসালার দে, এন এন গরি হসালের। আচ্ছা, এন এন গরি যদি হসালের দে, এডে আর সাম্মদি হন যার দেখের না? বনভুতাইন হসালানি রই গেইয়্যে, আঁর নবী সিদ্দিক আকবর লই, তারার মাঝদি আঁডি আঁডি গেইয়্যে। সুবহানাল্লাহ ন হইবা না? ইন বেগ্গিন মোজেজা ন অইয়া? তুই এডে হদ্দুর মুলুই, হম ন ফইজ্জস বান্দুত, দামিশ গোর। তুই কেনে বড় বড় হতা হস, বাইরে লতে না? এই আরে আঁই জাগ্য হতা এক্কান হইলে আঁর নাম হইবো। কিয়ার ফেদা ন, তোর ডইল্যা গরুর নাম ন লর উডো। বাইরে লইবার লাই। হ্যাঁ? হসালের চোখ বেগ্গুন গেইয়্যে গই। আঁর নবী গেইয়্যে গই সাব, সিদ্দিক আকবর লইয়েরে। আধা ঘন্টা বাদে এক্কানা এক্কানা চোগর ফুরানি হইম্মে, কিন্তু চোগ বেগ্গুন উরহরির ডইল্যা লাল অই গেইয়্যে। তো হদ্দে ভাই, ওই তো দেখা যার। যেবারে টার্গেট গরি আইস্যিলাম, ইবা বিছানাত দেখা যার তো। হদ্দে গলছো না, গইল্লি। উগ্গা তলোয়ার তুলি হুম মারিবার লাই। আর উগ্গা হদ্দে হঅরর উদ্দি হুম মাইল্লে সহজে হাডা যাইতো ন। তুই তলোয়ারগান তুলি ধরি থাক, আঁই ফইতান দি যাইয়েরে চাদরগান টান দি, ইয়ান উইদ্দা অইলে, ইদিকে শর্ট জাগা আছে একবারে বাইট্টে, ইয়ান বারে মাইল্লে গেছার গরি যাইবি গই। এত্তে মারি চাই চাদর টানি। যেত্তে চাদর টান দি, চেহারা ইয়ান যেত্তে উইদ্দা অইয়্যে, বাক গরি হইলজা ধরি গেইয়্যে দে, হাইট্টা মারছে দে ইবা তো ন, ইবা তো মৌলা আলী শেরে খোদা। গির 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 হাঁপতে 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 তলোয়ার বলে ঝরি গেইয়্যে। তে হদ্দে আলী, অনরে হাইট্টাম ন আইতো। তো হারে? হদ্দে সিধা মিক্কা বসি দে তোঁয়ারার নবী, ইবারে হাইট্টা মারছি দি। হদ্দে ইবা হুইক্কা গেইয়্যে এক্কানা হঅ না। হদ্দে আচ্ছা হইয়্যুম দে ঠিক আছে, কি আঁই শোয়াত তাই হইলে অইবো না, না উডিয়েরে হইয়্যুম? উডিয়েরে হইয়্যুম না হই দে, তাতার সজর ডাক দে, কি চাইলে বাইর অছো না। উডিলি 500 বেগ্গুনর লাই হাশর অইবো, ইবা মৌলা আলী শেরে খোদা, বড় গরি হঅ সুবহানাল্লাহ। شاہ مردہ شیر وجداں، قوت پروردگار، لا فتیٰ الا علی، سیف الا ذوالفقار۔ صلاۃ یا رسول اللہ علیکم۔ বাদে নেলি গরু গো হদ্দে, এনে আবু জাহিলর এই ওঁডর লোভত ফরি যার গই দি গরির, ইন হনদিন ফরা অইবো না? হদ্দে কিয়া? হদ্দে কিয়া মানে ন বুঝো ছোড? বেগ্গুনর চোগত ধুল মারি গেইয়্যে গই দি দেইক্কো না? চোগত ধুল মারি গেইয়্যে গই দি দেইক্কো না? এডিলে বাতেনি দে হনদিন। ইবার মোজেজা, ইন এত শক্ত। ইচ্ছো, কাফেরে হদ্দে রসুলর মোজেজা শক্ত। আর বাদে দাড়িওয়ালা মুলুইয়ে হদ্দে, ইবা নিজে পার অইতো ন। হদ্দে, আবু জাহিলর ফুরস্কারও লাইগতো ন। চলো ভাই, যে যেনে পারি এনে বাড়ি ঘরে যাইগই। যাতে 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 730 জন। হজন? আর আছে হজন? 70 জন। এই 70 জনে একবার নাদাইন্যা গরি বলি না, যাই হাইট্টুম দে হাইট্টুম। বলি ওই, তারা 70 জনর বলে নেতৃত্ব দে শুরাকা বিন মালিক। বড় আতিক্কে গেছি শয়তান। হদ্দে বইন, তোরা বেশি ফেরেশান অইছস ন? হদ্দে মুহাম্মদ হোন্দি গিয়ে দেখাই দিয়ুম না? হনো ফিছে ফিরি আবি নি চা। ওই ওডে দি গেইয়ে, ওই রাস্তা ওইবা দি গেইয়ে, তোরা চলনত থাবি, হালিয়া দিনর বেলায় অইলে দেখিবি, নিশ্চয় মরুভূমির মাঝে আছে। এই রওয়ানা গইল্যে 70 জন। 70 জন রওয়ানা গরি যাতে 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 দিনর 11টা বাইজ্যে, সূর্য ক্লিয়ার উডি গেইয়ে, দেখা যার দে দুই ব্যক্তি আনছাড়া আনছাড়া দেখা যার। উগ্গোরে উগ্গো হয় দে, ভাই, টার্গেট অদে মিল্যে, জনশূন্য এলাকারে মানুষজন নাই। উগ্গো মুহাম্মদ, উগ্গো আবু বকর। চলো ভাই, তলোয়ার খোল। ডাব্বত্তুন বেগ্গুনে তলোয়ার খুলিয়েরে, এনে এনে যেতে বউলর, তলোয়ার ইন বলে তো সাদা দে, সূর্যর কিরণ লাইগ্যে মত্তর, আনাত্তুন ছড়ক ফরে, দেডিলে ছড়ক ফরে বুলি হর। একবারে হাছে ফুইঞ্চি। তো সিদ্দিক আকবর হদ্দে, রসুল, আঁরা হনো মক্কা শরীফর এরিয়া ত্যাগ গরি ভুল বুঝি নে? হদ্দে মা কিয়া? হদ্দে হুজুর, ইতারা হত বড় দল, অস্ত্র শস্ত্র লইয়েরে আইয়ে। আঁরা তো মাত্র দুইজন, এডে তো আর হনো মানুষজন নাই। তা নূর নবী হদ্দে, আবু বকর, لا تخف, ভয় ন গইজ্জো, ولا تحزن, পেরেশানি ন অইয়ো। আবু বকর, আঁরারে দুইজন দুইজন ন হইয়ো। লামকানর খোদা আঁরার লয় আছে। إن الله معنا। লামকানর খোদা আঁরার লয় আছে। খোদা যিয়ত রসুল ইয়ত, রসুল যিয়ত খোদা ইয়ত। বড় গরি হও সুবহানাল্লাহ। نبی کی ذکر سے ذکر خدا ہے، رسول اللہ خدا سے کب جدا ہے؟ صلاۃ یا رسول اللہ علیکم۔ ভয় ন ফাইয়ো, আবু বকর, ভয় ন ফাইয়ো। নবীর জবানে পাকর বিশ্বাস আছে দে, আবু বকরর অন্তরত ডর জরি গেইয়ে, পেরেশানি জরি গেইয়ে। একবারে হাছে আইয়েরে নবী এবং সিদ্দিক আকবররে গোল গরিয়েরে ঘিরি ফেলি। গোল গরি ঘিরি ফেলি। অবস্থা ভয়াবহ, খুব মারিবো 70গান তলোয়ার দি। হুজুরে হয় দে, অ জবিন, তোরে আল্লায় সৃষ্টি গইজ্যে দে আঁই নবীর নূরত্তুন। ইন্দি তুই আঁর বন্ধু। আজিয়া তোর বুকুত থাইয়েরে ইতারা আঁরে হামলা গইল্যে, আঁই ইতারার বিরুদ্ধে খোদার কোর্টত কেস গইত্তাম ন। অ জবিন, তোর বিরুদ্ধে কেস গইজ্জুম দে। তুই সুযোগ দিয়স দে, ইতারা আঁরে কোবাইত আইস্যে দে, তোর বিরুদ্ধে গইজ্জুম দে কেস। এন হইতে দেরি নাই, নবী ডাক দঅনর দেরি নাই। জবিন বলে থরথর থরথর থর কাঁপ ছুট্যে দে। শক্ত মরুভূমি, একবারে গইলতে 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 দমদমা জবিনর ডইল্যা গলি গেইয়ে। এনে যেই মুহূর্তে হুম মারের, এই মুহূর্তে তলোয়ার সহ বহর গরি জবিনর ভিতর গলি গেইয়ে। 70 জন বেগ্গুন জবিনত গলি গেইয়ে। এহন জবিনত গলনর দেন্নে জবিনে চিপ দিয়ে দে বলে, টাইট গরিয়েরে আর লড়িবার চড়িবার ক্ষমতা। উগ্গোরে উগ্গো হদ্দে, ভাই, মাইত্তাম আইলাম হারে, মরি গেলাম হন? হদ্দে হইলাম না নে, ইবার লফার ন আবি, ইবার মোজেজা বড় শক্ত। তো এলা মর, ইয়ান খবর অই গেল গই, ইয়ান চিলখাউয়া টোরা টোরা খাইবো দেরি। মাইনষরে খবর দেদে ফাতাইজ্জাত, আঁরারে খবর উগ্গোত দি ফেলাইয়ে। ইয়া কেন গরিবি ক? বাঁচিবি নে? বাঁইচ্চো। বাঁচিলি কলমা ফড়ি দে। বাঁচিলি কি ফড়ি দে? কলমা ফড়ি দে। ইয়া রাসূলুল্লাহ, এই চন কান্দানা খাই, তওবা খাই, আর বেয়াদবি গইত্তাম ন। হুজুর, আঁরা কলমা ফড়ি দিয়ুম। হুজুর, এক্কানা উদ্ধার গরি দিবে নি? হদ্দে কলমা ফড়িবে না, চাচা? ফইজ্জুম হুজুর। অ জবিন, তুই সাক্ষী থাক। আর কেউরে সাক্ষী গইত্তাম ন। কলমা ন ফইল্লে শাস্তি তুই আবার দিস। তবে ফড়ি দিলে ভালা। এহন তুলি দে। জবিনে বলে হত্তু তুলি দি, তারাও হইত ন ফারে। উঅরে উডি চাদ্দে ফুডু নাই, ধুলু নাই। হনো ফুডু নাই, ধুলু নাই, একবার ফরিষ্কার। উডি মত্তরে বেওয়াফাই শুরু গইজ্যে। হ্যাঁ, উডি তো, এলা ফাঁসাফাঁসি গরি দিয়া, এবেলা কাইট্টুম দেরি, যেনে উডি তো এবেলা কাইট্টুম দেরি, এই ফাঁসাফাঁসি গরের। যেই মুহূর্তে তলোয়ার তুইল্যে, জবিনে বক্কর গরি গলাই ফেলাই দে, আগে গলাইল দে এক গলা, এহন গলাই ফেলাইয়ে দে মাথা ফইজ্জন্ত। যেত্তে গলার, হনো বাত অন্দারা ও ও গরি দিয়ে দে। এবে দে এক্কানা বাতাস আইবেল্লাই, আইবেল্লাই। অন্দারা ও সারা গোড়া নাড়ি ফেলাইয়ে জমিনে। আর দয়ার নবী, মায়ার নবী হদ্দে, অ জমিন, থোরা গরি আলগ গরি দে। কি হয় এক্কানা চাই। আগর ডইল্যা যেত্তে দূর আলগ গইজ্জে হল্লা, আবার ধইজ্জে হানসায়, ইয়া রাসূলুল্লাহ, হানসায় ধইজ্জে, আর বেয়াদবি গইত্তো ন, কলমা ফইজ্জন্ত এডে ভুল নাই। আঁর নবী হদ্দে, দুক্কা একবার খাই দে, আঁই দুইবার ন খাই। হামাখাই ফইল্লে এডে ভুতুত্তু আই ফর, উডিয়েরে ন ফরিস। উডিয়েরে এডে ভুতুত্তু আই ফর। তে গরু উগ্গা হদ্দে, দেইক্কস, যেদ্দুর হরসি, এদ্দুর ফাঁসি। হঅ না, যেদ্দুর হরসি, এদ্দুর ফাঁসি। হরসি, এদ্দুর ফাঁসি, কেন গরিবি হঅ। ওডা কেন গরিবি আর ন হইতাম হইদ্দি। ইবার মোজেজার সামনে আর হনো মোজেজা নাই। কলমা ফরি দিতে হইদ্দি, বড় গরি হঅ সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, নিরুপায় অই গেলাম, আর ন ফাইজ্জুম, এবেলা কলমা ফইজ্জুম, আঁসা অনর সামনে আইয়ন ফরিবো, অনর নুরানি চেহারা চাই চাই ফইজ্জুম দে, অনরে এতদিন দেইক্কিলাম দে বেইমানর চোগে, অ রসুল, আজিয়া চাইয়ুম দে ইমানর চোগে। হুজুর সামনে আইস্যি, এরে বেগ্গুনে ফরো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলমা ফরি দি, কলমা ফইজ্জে মাত্তর বেগ্গুন উদ্ধার অই গিয়ে। উদ্ধার অইয়েরে ফইজ্জে মাত্তর আদবর ঘর অই গিয়ে। অস্ত্র শস্ত্র বলে এক্কেরে ঠালাই, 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 ঠালাই বেগ্গুন যাদ্দে নবীর কদমত চুমা খাইতো। নবী হদ্দে, আক্কল, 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 রাখো বা রাখো। তোঁয়ারা এই মাত্র কলমা ফইল্লে, হন ইউনিভার্সিটিত ফইজ্জো দে, নবীর কদমত চুমখন ফরে দে ইয়ান কেনগরি জানো? ঠোঁট লাগাই দিয়েরে কদমত চুমখন ফরে দে ইয়ান কেনে জানো? হন ইউনিভার্সিটিত ফইজ্জো দে, এই মাত্র কলমা ফইল্লে? বড় গরি হঅ সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আঁরা দেইক্কি দি চোগে, বিরোধিতার খাতিরে বিরোধিতা গইজ্জি দি, বেয়াদবি গইজ্জি দি, কিন্তু অনর জলিল কদর সাহাবা অলে উঁডর ফিডির উত্তুন নামি, অনর ঘোড়ার ফিডির উত্তুন নামিয়েরে, অ রসুল, উইতি ফরিয়েরে, অনর কদম মুবারকত চুমা খাতে চোখ আঁরার গুন্দি দেইক্কিলাম। হ্যাঁ। তে হদ্দে, রসুল, এক্কান আরজু গইজ্জুম না অনর হাঁছে, দরখাস্ত। হদ্দে কি? হদ্দে হুজুর, অনরে লড়াইদ্দে যে 3-4 দিন অইয়ে। আঁরার ফেডর ভুকে, হুজুর, একবারে ফেডর চাম ফিডির লই বাইজ্জে গই। হুজুর, আঁরারে দয়া গরি এক্কানা হানা দিবেন নি ফেট ভরি? হুজুরে হদ্দে, বা, তোঁয়ারাত্তু ভুক লাইগ্যে, আঁত্তু ন লাগে, 3-4 দিন বাদ তোঁয়ারা লড়, আঁইও দুঁজি। এ মরুভূমির মাঝে নাই ডেস্কি, নাই ফাতিলা, নাই এডে হনো কিছু সরঞ্জামাদি, হত্তুন হানা দিবি ইয়ান হঅ। হদ্দে, ইয়া রাসূলুল্লাহ, আঁরার এক্কান আকিদা দে, আঁর নবী ইবে যদি ইচ্ছা গরে, এই মরুভূমির মাঝে 70 জন লোক, 70,000রে ফেট ভরি হানা দিবার ক্ষমতা রাখে। এই মাত্র কলমা ফইজ্জে দে, ইনর একিন হত মজবুত। আর ওরা তুই আইস্যস, তোর ভাই আজান দিয়ে, মহল্লার মিজ্জি আজান দিয়ে, তোর মধু খাবাইয়ে বান্দর, তুই কেন আজিয়া নবীত্তে ক্ষমতা নাই বুলি হঅ? আতলা দিতে মায় মধু জোগাড় গরি ন ফারে, আঁডে ফানি খাবাই দিয়ে আল্লাহ। আঁরা দুনিয়াত আইলে কলমার মধু খাই দিই, কলমা ফরিয়ে মধু খাবাই। যাবার সমত কলমার ফানি খাই। আজি মুলুই দাবি গরিয়েরে নবীত্তে ক্ষমতা নাই হর, কমবখত। হাইজুর জনম। জনম দিতে হাইজুর জনম আছিল। বাছা বিছা ন গরে। হারামর সমত জনম দি ফেলি। আইয়ুন কি হইতাম চাইলাম? তোঁয়ারার একিন এত মজবুত, আঁই 70,000 হানা দিতে যিম যে মরুভূমির মাঝে, জি হুজুর। আচ্ছা, তইলে রিজিক অবা তালাশ গরন ফরে। চলো, সামনে মিক্কা যাই, হন্ডান দি আল্লাহ রিজিক কি চাই। আর রিজিক তালাশ গরন ফরে দে, প্রিন্সিপাল সাব তারা ফজরত চা নাস্তা খাই, গাড়ি ঘোড়া লই অফিসে যাগই, এই ব্যাংকার অল ব্যাংকত যাগই, ঠেলা গাড়ি অল ঠেলা গাড়ি যাগই, বিলিত জইন অল বিলিত যাগই, বেগ্গুনে রিজিক তালাশ গইত্তো যাগই, ঠিক না বেঠিক? রিজিক তালাশ গরন ফরে। নবী হদ্দে, বা চলো, রিজিক তালাশ গরি চাই। সামনে যাতে যাতে নে হদ্দুর গেইয়্যে, চাইদে মরুভূমির মাঝখানে এক্কান গুরা মিক্কা ভাঙ্গা চোরা ঘর, ইয়ানর ছায়াত বইয়েরে মাইয়াফুয়া উগ্গোয় ছলরে আধার খাবার, কিছু খেরকুডো খাবার দেরি। তে হুজুর ইবারে ডাক দিয়ে দে, ও উম্মে মুয়াব্বত। হনোদিন মাইয়াফুয়া ইবার লই নবীর লই দেহা ন অয়। অথচ ইবার ফোয়ার নাম দে মুয়াব্বত। ইবারে যে উম্মু মুয়াব্বত হয়, হুজুরে ডাক দিল। ইয়ান এলমে গায়েব ন? ও ভাই, ইয়ান এলমে গায়েব ন? আচ্ছা, আঁই ইয়ান দি এখনো মাওলানা মোহাম্মদ ইলিয়াসর ফোয়া বর্গর নাম ন জানি আইজো। অথচ আঁত্তুন ফন্না ফইজ্জে ভালা। আঁই ন জানি। আঁর প্রিন্সিপাল সাবর ফোয়া বর্গর আঁই নাম ন জানি। ফোয়া মাইয়া যেবা আছে। কিন্তু ইবারে চিনি দে। কিন্তু রসুলে ডাক দেদ্দে, ওয়া উম্মে মুয়াব্বত, ও মুয়াব্বতর মা। বড় গরি হও সুবহানাল্লাহ। মাইয়াফুয়া ইবা আশ্চর্য, হদে ইবা আঁরে নিশ্চয় চিনে। আঁই ন চিনিলেও ইবা আঁরে চিনে। জি হুজুর। হদে বা তোঁয়ার মধ্যে হট্টা মেহমান আইস্যে দেইক্কোনি, প্রায় 72 জন। ইনর এক্কানা মেহমান নওয়াজি গরিত ফারিবা নি? মাইয়াফুয়া ইবা সত্য হতা হর, হদে হুজুর, আঁই গরিব মানুষ, মুয়াব্বত যেবা হইতে লাইগ্গুন, আঁর ফোয়া ইবা মারা গেইয়ে। তে আঁর স্বামী বউত দূরে চঁরি গরে, মাসিক কিছু খাজুর ফাটায় আঁর লাই। এই খাজুরগুন খাইয়েরে দিন কাডাই, ফানি খাইয়েরে দিন কাডাই, হনো হাম নাই দে, এই ভাজা চঅলরে ধরি ধরি চরাই। তো আঁই হুজুর অনরার মেহমান নওয়াজি গরিবার হনো ক্ষমতা নাই। হদে না, তুঁই ঠিক হতা হইয়্যো। অবা ন তাইলে মেহমান নওয়াজি হত্তুন গরিবে? তবে আঁই এক্কান হতা হইলে মানি লইবা নি? হদে হুজুর কি? ইবা হনো নবী দি ন চিনের। এনে চেহারা সুরত সুন্দর দেই হুজুর ডাকের দে। হদে এই চঅল যেবা ধরি ধরি চরর, ইবাত্তুন দুধ দুয়াইয়েরে আঁই ইতারা বেগ্গুনরে খাবাইতাম, তুই কিনা এজাজত দিবি নি? তোবা, তোবা। ও চঅল ইবাত্তে ওলানও নাই, বাইচ্চাও নাই, বাড়ও হইছে নাই। এরে দুধ হত্তুন অইবো? হদে আঁই তোরে এতান কিস্তা হইতাম হইলাম না? ওলান নাই, বাড় নাই, দুধ নাই। তোরে হইলাম দে তুই মালিক, এক্কানা এজাজত দে। দুধ কেনগরি দোয়ান ফরে তুই ন দেইবি নি? বড় গরি হও সুবহানাল্লাহ। হদে আচ্ছা, এজাজত দিলাম দোয়া। আবু বকর, এজাজত ফাই ফেলাইলাম। তুঁই যেত্তে লাম্বা, আঁডুর উঅরে এক্কানা চঅল আলগ গরি লও চাই, লইয়্যি মজবুত গরি ধইজ্যি, ওলান নিচেদি আত দিবো দেরি নবীয়ে। অ বুড়ি, এবেলা এক কাম গর, আঁরা তো মুসাফির মানুষ, কিছু ন আনি, তোর ঘরর মাঝে ডেস্কি ফাতিলে যা আছে, বেয়াগ্গুন তোয়াই লই আই, আঁই ইবাত্তুন দুধ দুয়াইতাম। বুড়ি মেডি ফাডি গলি গিয়ে। হদে আইজো ন দোয়ায়, এগ্গুয়া ডেস্কি লাইনে দুয়া লাগাইয়া বেয়াগ্গুন এদ্দে হর, ইন কি হতা? এবার ডেস্কি ফাতিলে বেয়াগ্গুন আনি সামনে দি হুজুরে বিসমিল্লাহ ওয়া আলা বরকতিল্লাহ হই টান দিয়ে, জরত গরি ওলান নামি গেইয়ে, বাড় ডঁর ডঁর অই গেইয়ে, টানতে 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 ডেস্কি ফাতিলে বেয়াগ্গুন ফুরাই ফেলাইল। অ বুড়ি, আর কিছু তাইলে দেছ না হইদ্দি জাগা লাগেদ্দে। হুজুর খোদার কসম গরি হইদ্দি, আর উগ্গুয়া ফিয়ালা নাই। আর উগ্গুয়া নাই, হদে নাই। এদুর, আজিয়া আর ন আইস, এডে থাকি যা। এই চ, এলা, হুজুর, এতান ইক্কে নি, এলা ইক্কে। আর ন আইস, আজিয়া এডে থাক। আজিয়াত্তুন 30 বছর ফরে এই জাগার মধ্যে কহত হালি অইবো, অভাব অনটন অইবো, অনাহারে হাজার হাজার মানুষ মরি যাইবো। এই সমত তুই ঘরত্তুন বাইর অইয়েরে তেমনই ফথত থিয়াবি চেক্কারা, তোত্তুন ঝর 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 দুধ ফরিবো। মাইনষে ডেস্কি ফাতিলে বোয়াই দি দি নিয়েরে, খাই খাইয়েরে হাজার হাজার মানুষ জান বাঁচাইবো দে। অসল তোত্তুন দুধ খাইয়েরে। ইন এলমে গায়েব ন? উগ্গুয়া চঅল বাঁচে দে 10 বছর। নবীয়ে ইবারে হায়াত দি ফেলাইয়ে দে 30 বছর। ক বছর? দিত ফারে না? আরে کون دیتا دینے کو منہ چاہیے، دینے والا ہے سچا، سب سے اولا۔ سب سے بالا۔ 30 বছর বাদে অভাব অইবো দে, 30 বছর বাদে মানুষ অনাহারে মরিবো দে, ইয়ান নবীর নবুয়ত চোগে দেইক্যে নে ন দেইক্যে? তই তুই কমবখত গরিলে হইলে দি নবী সুপারিশ গরি ন ফারে। চঅলরে রাখি দি দুধ ঢালাই ফেলি, ফেনাই ফেনাই রই। তখন ওবা সাহাবা, হ্যাঁ, তখন কাফের আছিল দি, ইনি কি অই গেইয়ে দে? ওবা সাহাবা, এত্তুন দুধ খাও না। হদ্দে হুজুর, আঁরা নবীয়ে হানা দিলি কি আদ্দান দিবো না? বড় উত্তম হানা ন দিবো না? হদ্দে উত্তম ইন হরিলে? হদ্দে আদ্দান হাজুর হঅন, ইকিনি দুধ হঅন, ইয়ান উত্তম হানা। মক্কা শরীফত তারা আধা ফনা, আধা কেঁচা হাজুররে হঁরাই হঁরাই দুধ দি হাই দি। তো হদ্দে হুজুর, আঁরারে দুধ যাতে দিয়ুন, বড় হোয়াইশ্যে দুধ দিয়ুন, এলা এক্কানা হাজুর দিও না। এক্কান গইত্তে। ও বুড়ি, তোর মধ্যে হনো হাজুর গাছ টাছ আছে নি? হদ্দে হুজুর, আঁর ভিডার মধ্যে আসাম গাছ উদ্দো নাই। তই মাশাআল্লাহ, গাওয়া লইছে দে। মাশাআল্লাহ। ইন বিদেশি গাওয়া। মনাফ সাবে খাই দে, আঁরা খাবার দে। এডে খাইলে মানে, এ দেশত খাইলে। হজত যাইলেও মাঝে মধ্যে খাই। তই এহন হদ্দে হুজুর, এক্কান হতা ন হই ন ফারি। কি? হদ্দে অবু, অনে যিন মধ্যে বাঁচা ছঅলত্তুন দুধ দুয়াই ফেলাইয়ো, ইন মধ্যে আত্তালা মরা গাছত তো হাজুর ধরাইবে ফাল্লা। এই হিসাবে এক্কান হতা হইদ্দে, হইয়্যে উগ্গো দেইক্কো সাম্মদি, ইবাত এক্কান গাড্ডি দি, ফানি হাজি অইলে এক্কান নামি দিয়েরি, আর নইলে ন। ইবার আগাও নাই, মাথাও নাই, ছোলাও নাই, ইয়ান হাজুর গাছ। বরাবর খাঁটি গরি হইদ্দে হাজুর গাছ। আবু বকর, খাঁটি হাজুর গাছ বুলি হঅ তো। এক কাম গরো, আলগ গরো। আলগ গরি লইয়ে। আল্লার রসুলর নবুয়তর আত্তান বলে, উঅরত্তুন এনে বাজাইয়েরে, নিচর মিক্কা ন আনতে, উঅরদি ঠেলে ফুলাই ভরপুর অই গেইয়ে, হাজুর ধরি ধরি লটকি রইয়ে দে, যেডিল্লা হাজুর সাহাবার ফরানে খুঁইজ্জে। আরে جس نے مردہ دلوں کو دی عمر ابدی ہے، وہ جان مسیحا ہمارا نبی سب سے اہم، سب سے بالا۔ আওয়া, আঁর নবীয়ে যহন যেডিল্লা ফরানে খুঁজে, এডিল্লা দিত ফারে নে ন ফারে? এ ক্ষমতা আল্লায় ন দে নে? তুই কেনগরি জ্বলি ফুরি ছাই যর হসন অডু? জন্মর দোষ, হাইজর জনম। তাইলে হুঁশিয়ার জোয়ান জোয়ান ফঅল। হাইজর সময় বউ ফোয়ার লয় দেখা ন গইজ্জো। হাইজর সময় গেল্লে ফোয়া ছঅল ইন হাইজর জনম হঅন। ইন উল্টা পাল্টা চলি। আর অ্যাডভোকেট সাব হডে গিয়ে? আর আইয়ো মুরব্বি, কি হইতাম চাইলাম, তইলে হঅ না, হাজুরও দিলাম, দুধও দিলাম, হঅ না। হদ্দে রসুল, এত আর বেয়াদবি গইত্তাম ন। হাইবার সমত আগদি নুরুন নবীয়ে হাইবো দে, ইয়ান অইয়ে দে আঁরার লাই আদব। নবীয়ে হাইলে আঁরা হাইয়ুম দে। নবীয়ে হাইলে, শুক্রবার দিন আজাম আইস্তো, আজাম। আজাম চিনো না? আজাম মানি ফোয়ারে সুন্নত গরে। তো সমাজর সর্দারে হইবো দে, বা, হারো হারো ঘরর মাঝে আজিয়া সুন্নত গরাইবে রেডি থাকো গই, আজাম আইস্যে। আজাম এ ঘরত্তুন এ ঘরত, এ ঘরত্তুন এ ঘরত, মগরিবত্তুন এশারত তৈয়্যি। বেগ্গুনে 5 পয়সা, 10 পয়সা উডানত দিয়ে দে। এই অইয়ে দে আজামর ফিস। দর গরি হনো ফিস আজাম বে ন লয়, হঅ না। এ যুগর মুলুই আজামত্তুনও খারাপ অইয়ে, বান্দর মুলুই দর গরি লয়, আসরত্তু লই ফেলায়। আসরত্তু লই ফেলায় দে টিঁয়া। ইল্লা মাশাআল্লাহ। ইল্লা কেউ কেউ ন লয়। কিন্তু আসরত্তু টিঁয়া লই ফেলিবে, আজ নামাজ গরি। আজামত্তুন খারাপ অইয়ে এ যুগর মুলুই। ইনত্তু কি হেদায়েত অইবো? আসরত্তু টিঁয়া লই ফেলন, হনো কিতাবত আছে না? তুই ফথত গাড়ি অ্যাক্সিডেন্টে মরি গেলে কেনে গরো? আচ্ছা, 2000 টিঁয়া গাড়ি ভাড়া হিসাবে খুশি দি, ন লইলেও মাফ গরি দিতে পারিবো, কেন হঅ? এত আর এমন বেকান গরি মাফ গরি। আর রাগ গোসা নি হন। ইন আঁই ন হইলে কে হইলে ফাইতা ন। আঁর তো ডর নাই দি। আঁই হনো মুলুইরে ন ডরাই। ইতারা আঁরে দেইলে জামিয়ার সামনে উলি ফেলে আবার আছে। এন অইয়ে দে অনরে লাই দে, তোরারে ন লাই, বেগ্গিন আঁরে লাই দে না। এই আজামে আইয়েরে, আবার চা। গা উজু বানাইয়ো না? বানাই। দাদা দাদিরে, নানা নানিরে, চাচা জেঠাইরে সালাম গইজ্জো না? গইজ্জি। সালাম গরি আইস্যি দে। বইয়ো। দরমিক্কা উগ্গা বইস্যে। লুঙ্গি ইক্কিনি গরি তুলি দে। আঁডু উইদ্দা ন গরে বউত। বউত মাইনষে লুঙ্গি তুলি দে, কিনি গরি আঁডু উদ্দা ন গরে। আজাইম্মে এবেলা সুন্দর সুন্দর দরুদ শরীফ ফরা, কলমা ফরা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। একবার ফইজ্জে, দুইবার ফইজ্জে, তিনবার ফইজ্জে, রেডি অইয়্যে, টুস গরি মাথান হাডি লই ফেলি দে। ফোয়ায়ে হই ন ফারে, আজাইম্মে হইত তাইলে আজাইম্মে তো হষ্ট ন লাগে, কিয়া ফোয়া ন হাঁদে দে। ফোয়া হাঁদিলে আজাইম্মে তো হষ্ট লাগতো, ঠিক না বেঠিক? এ আজাম অইতো ন। লগে লগে ইঞ্জেকশন লাইবো, ডাক্তর লাইবো। ডাক্তরে বেহর, হদ্দে বেটা চন্দ্রলাল বাবু। সাহেব লটকা দিয়ে, এখানে যত্ন সহকারে খতনা করা হয়, ইতি তেজেন্দ্রলাল বাবু। আচ্ছা, ইতার গহনা কাইট্টে ফুছার লইলে হইত ফারিবো না? ইতা হইত ফারিবো না? অবাইল তো তা কাইট্টে কোনে গেলে কাডো। আর আঁরে বে কাট্টে কলমা ফরন গরি দিয়ে, তুই ন জানেন না? কি রে? তে এই ডাক্তর দিন যে ফোয়ার নুনু কাডি দি, ফোয়া ইবার নুনু বেহইশ্যা জাগাত ন যায়, সুন্দর জাগাত যাইবো না রে? সালাতুন ইয়া। ইন মনে রাইক্কো, ফুরানা সুন্নত ধরি রাখো, আজামরে দাওয়াত দেও। ডাক্তর লাস্ট টুরো গরের, ফোয়ারে আধা বেহোশ গরি ফেলার, আধা মারি ফেলার। হানসা দে বেলে বুড়া বুড়ি মাইয়াফোয়া দঅ। ইয়ার ফরদি টিএস মিটিএস উগ্গো ডাক্তর আনি দিতারে। হানসার গই শুরু গইজ্জে যে মুসলমানর মুসলমানিত্ব তুলি দঅ। ডাক্তররে তাই সুন্নত গরর হইয়্যে। বেগ্গিন উডি গেলে আঁরা কি? ইসলামর অলংকার ইন না, হানসাদানি, সুন্নত, মিলাদুন নবী, গউছে পাকর ফাতিয়া, গরিব নওয়াজর ফাতিয়া, মা বাবার ফাতিয়া, উডনে গাডায় মিলাদ ফরন, খতমে খাজেগান ফরন, খতমে গাউসিয়া ফরন, 11বি শরীফ, 12বি শরীফ ফরন, ইন না আঁরার অলংকার, অয় না ন, হঅ চাই? আজি বেগ্গিন আরাই দিল। দুঃখত আছি, বড় দুঃখত আছি। চারিওদি ঠোঁড়ার দে, আসল সুন্নিয়তর ইসলাম ইয়ানরে ধ্বংস গরিবার লাই চারিওদি ঠোঁড়ার দে, চারিওদি ঠোঁড়ার দে। ইয়ানরে সাধারণ মানুষ গইল্লে, ইয়ান উদা এক্কান অপারেশন কা মনে গইল্লে, ইয়ান অপারেশন ন, ইয়ান বড় সুন্নত। আল্লাহর নবী দুনিয়াত তশরিফ আইন্যে, খাতুন হযরতে সৈয়দা মা আমেনা হদ্দে, আঁই দেখিলাম দে আঁর ফুতরে সুন্নত গরন ফইত্তো ন, ওহুয়া মাখতুনুন, আঁর ফোয়া খতনা গরাইয়্যে আছিল, বড় গরি হঅ সুবহানাল্লাহ। খতনা গরন ফইত্তো ন। আল্লাহর নবী দিত ফারে না ন ফারে? ইয়া, ও হটা বাইজ্জে দে, হটা বাইজ্জে দে বাজার। তো গিয়া হতা ন থাকবে দে। রেজা শাহ? আগে না? আচ্ছা, ঠিক আছে। তাহলে আইয়ুন, কি হইতাম চাই? নবীর প্রত্যেকটা জবানর বিশ্বাস থাকন ফরিবো না? নবী হদ্দে, "ওয়াল্লাহু ইউতি ওয়া ইন্নামা আনা কাসিমুন।" আল্লাহ জন্নতর মালিক, কিন্তু বন্টন গরি দে আঁই রসুলে। আল্লাহ এর বেহেস্ত বন্টন গইত্তো ন। হারে দারুস সালাম দিবো, হারে জন্নতুল বকি, জন্নতুল, নাম অল হন ওয়া, নাইম দিবো। এক এক জন্নত হারে দিবো, ইন দায়িত্ব আঁই নবীরে দি ফেলাইয়্যে। আল্লাহ মালিক দে, বন্টনকারী আঁই রসুল। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, জনাব আল-হাফেজ আলবানী সাহেব। সাহাবা অক্কলে হদ্দে, রবি ফালাবে রবি না? হদ্দে, "ওয়া রবি, তুঁই আঁরে তো উজু বানাই দিলে, আঁই খুশি অইলাম। তুঁই আঁত্তুন কিছু চঅ না। সাল, আঁত্তুন কিছু সুয়াল গরো।" হদ্দে, "হুজুর, আঁই সুয়াল গইজ্জুম দে এক্কান।" কি? হদ্দে, "বেহেস্তর মাঝে অনর লগে থাইত ফাইজ্জুম না? বেহেস্তত অনর লগে থাইত ফাইজ্জুম না?" হুজুরে হদ্দে, "আও গায়রি জালিক, আরো কিছু চঅ।" ইয়ান হত্তে হদ্দে, আরেক্কান চঅ, ইয়ান হত্তে হদ্দে, যিয়ান চাই ইয়ান কবুল অই গেইয়ে দে। যিয়ান চাই ইয়ান কি অই গেইয়ে দে? আরেক্কান চঅ। হদ্দে, রসুল, অনর লগে বেহেস্তত থাইকতাম চাইদ্দে। শেষ বাদে রসুল ফরমাদ্দে, "মান তাশাব্বাহা বিকাওমিন ফাহুয়া মিনহুম।" যে যারে ভালাবাসি তার লগে বেহেস্ত অইবো। যদি আঁই রসুলর লগে বেহেস্তত থাইকতা চঅ, ভালাবাসা ইয়ান ধরি রাইক্কো। নবীর ভালাবাসা বেহেস্ত। হনা, নবীর ভালাবাসা বেহেস্ত। এতল্লাই হদ্দে, মান আনফাকা দিরহামান ফি মাউলুদিন নবী সাল্লাল্লাহু আলাইহি সাল্লাম, কে আল্লাহর পেয়ারা রসুলর মিলাদত 1 টিয়া খরচ গইল্লে, 1 দিরহাম, কানা রফিকি ফিল জান্নাহ। হযরতে সিদ্দিক আকবর হদ্দে, খলিফাতুর রসুল, আফজালুন নাস বাদাল আম্বিয়া। ইবা হদ্দে আঁর লই বেহেস্তত থাইকতে মনে হইলে নবীর মিলাদত 1 দেরহাম খরচ গরো। হযরত মাওলা আলী শেরে খোদা হদ্দে, মান আজ্জামা মাউলুদিন নবী সাল্লাল্লাহু আলাইহি সাল্লাম, যারা রসুলে পাকর মিলাদর তাজিম গরে, লা ইয়াখরুজু মিনাদ দুনিয়া ইল্লা বিল ঈমান, ঈমান লইয়েরে দুনিয়াত্তুন যাইবো, আঁই গ্যারান্টি দিলাম, বেঈমান অইয়েরে যাইতো ন। বউত মানুষ জিন্দেগি ভর ঈমানদার, কিন্তু মউতর বিছানাত বেঈমান অই যাইতে এডিল্লা আছে না নাই? এতাল্লাই অধ্যক্ষ সাব তারা দোয়া গরে দে, আল্লাহুম্মা সাব্বিত আকদামানা আলাল ঈমান। আল্লাহ ঈমানর উঅরে আঁর কদম রাইক্কো। আল্লাহ ঈমানর, ওয়া তাওয়াফফানা আলাল ঈমান। আঁরারে ঈমানর উঅরে মউত দান গইজ্জো। ঈমানর উঅরে ইস্তেকামত থাকিবার লাই দোয়া লাগিব না ন লাগিব? হুজুরে হদ্দে আঁই বেহেস্ত বেইচ্চুম। আজিয়া হনে লইবি আইয়ো চাই, আঁই বেহেস্ত বেইচ্চুম। আরে, কিল্লা হদ্দে, দেখেদ্দে জেশুল উসরা, সাহাবা অক্কলে গাছর ফাতা হাত, রস বাজি বাজি রইয়ে, হাঁদেদ্দে মদিনা শরীফ, ইয়ান যুদ্ধর নাম অইয়ে দে অনর তাবুকর যুদ্ধ। তাবুকর যুদ্ধর দিন আল্লাহর মাহবুবে হদ্দে, আঁই বেহেস্ত বেইচ্চুম, হনে লইবি আইয়ো চাই, হনে লইবি আইয়ো। আতিক্কা সাইয়েদনা উসমানরে আল্লায় দৌলত দি ঠেলাই ফেলাইয়ে দে। ইবা আট্টাইল মাত্র হদ্দে, রসুল, বেহেস্ত আঁই কিন্নুম দে। হদ্দে তইলে 100 উট দিয়ো, ইবার লই সরু সামান দিয়ো। আবার হদ্দে আঁই বেহেস্ত বেইচ্চুম, হনে লইবি আইয়ো। আবারও আট্টাইল দে, আবার হদ্দে আঁই বেহেস্ত বেইচ্চুম, হনে লইবি আইয়ো। আবারও আট্টাইল দে। এনে আঁর নবী খুশি অই গেইয়ে, আজিয়া মদিনাবাসীরে উসমানর উট দিয়েরে মেজবান খাবাইয়ুম। ও উসমান, আইয়ো তুঁই আঁর সিনার লই বাজো, এই নুরুন নবীর সিনার লই বাজিলে ইতাল্লাই জাহান্নাম হারাম অই যায়, জন্নত ওয়াজিব অই যায়। দৌলত থাকিলে বেহেস্ত লইতারে। কিন্তু আঁরা হনোদিন বেহেস্ত কিনে ন। মরণ ফরিবো দে জানি, কিন্তু বেহেস্ত কিনে ন। ইন আঁর ফোয়ার লাই, ইন আঁর বউর লাই, ইন আঁর কিরে ওয়া? বাবু, আঁর আল্লায় যদি দয়া গরে, তোঁয়াত্তুন বেশি দৌলত দি ন ফারে? বউত কে নিজে ফাক্কা ঘর বাঁধি ন ফারে, ফোয়া চাই বাঁধি ঠেলাই ফেলি। কেনে রে? এ ফোয়ালরে দৌলত দিয়ে দে না আল্লায়। তুঁই তো দোয়া ন গরিবা, তুঁই তোঁয়ার কেন হামাইয়া ন লইবা, তুঁই হালি মরণর ফরে তোঁয়ার লর বউ নাই, ফোয়া নাই, দৌলত নাই, কিচ্ছু নাই। যিইন আল্লাহর রাস্তাত খরচ গইজ্জো, এইন খরচ গরিয়েরে বেহেস্ত হামাই গইল্লে, ফেরেস্তা অল বলে আইবো দে, হাইট্টে বাইর গরিবার সমত 40 কদম ফুরাইলে, মঞ্জিল ফুরাইলে, ফেরেস্তা অলে মারহাবা দি দি, মারহাবা দি দি লই যার। তোরা আঁরে হডে লর দে এত খুশি আনন্দ গরি? হদ্দে তোঁয়ারে জুলুস গরি নিতে অর্ডার দিয়ে দে। তুঁই ঈমানদার, তুঁই দানবীর, তোঁয়ার দানর হারনে তুঁই বেহেস্ত অই গেইয়ো, এতাল্লাই ফেরেস্তা অলরে অর্ডার দিয়ে দে, তোঁয়ারে জুলুস গরি গরি নিবাল্লা। জিন্দাবাদ। অ বাজান, তো দৌলত থাকিলে এত্তুন এক হিস্সা খরচ গরি ফেলিয়ো। সারা জিন্দেগি একবার অইলেও না বলে, আচ্ছা, দিতো চাইলে ফত্যি বছর ফারি। কিন্তু বয়ানি সাব তারা 16 বছর ঈদ মিলাদুন্নবী গরের আঁরার এই এলাকার মানুষ জিলানী মসজিদর উডানত। আঁই তো জীবনত এক বছর উগ্গা গরু ন দিলাম। অথচ আল্লায় আঁরে তৌফিক দিয়ে, তো ঠাস গরি উগ্গা গরু যদি অনে দি ফেলিত পর্যন্ত অন্তর খুশি অইবো মোষ। তাইলে বস, আর দিত ন ফাইল্লেও, হালি রসুলে পাকে যদি ফুছার লয়, তুঁই আঁরে ভালাবাসিলা না? ইয়া রাসূলুল্লাহ, ভালাবাসিলাম, অনর প্রেমত মোষ দি ফেলাইলাম। আঁরার জিলানী মসজিদর মাঠত হাজার হাজার মানুষর সামনে, হুজুর, আঁই অনর ভালাবাসা আদায় গইজ্জি। বাকি এন অনে কবুল গইজ্জুন না, এহন বড় গরি হও, সুবহানাল্লাহ। এল্লে ভালাবাসা দেখাইবাল্লাই ফুছার লইলে কি জোয়াব ফান দিবা হও, কি জোয়াব দিবা? উদাস ছিলাম দে, উগ্গা ফদা ন ফাইবাল্লাই। এদ্দুর হইলিবো না? এক্কানা গরি অন্তরত্তুন ফইসা অলে অলে, হইলজা অলে অলে, হইলজা মেলি দি, আগামী বছর এই মিলাদুন নবী দিয়েরে এলাকারে খুশি গরিবাল্লাই। আজি এলাকার বউত মাইয়াফোয়ান বেড়াইতো গিয়ে, অর বাড়িত্তুন বেড়াইতো আইস্যে বড় বাড়িত। আর বড় বাড়ির মাঝে মিলাদুন নবী অইবো। হুজুর অলে ওয়াজ গরিবো, ইনুম, দুয়া তবরুক খাইয়ুম, আত্মীয় স্বজনর চেহারা দেইক্কুম, ঠিক না বেঠিক হও? আল্লাহ কবুল গরুক, আমিন হও। আবার ফইল্লে সাতত এডে বউত বড় বড় মানুষ অল স্টেজত তশরিফ ফরমা আছন, সামনেও আছন, হইলজাওয়ালা, একবারে ফইল্লে সাতত, আঁর নবী খুশি অয় দে, আল্লাহ খুশি অয় দে, ফেরেস্তা অল খুশি অয় দে, জনগণ নারায়ে তকবীর হইবো দে খুশি, এডিল্লা হার হইলজান বারাই আঁর নবী আত দিয়া হইলে বাইজ্জো, এক্কান আত টানি দেখাইবেন উগ্গা গরু, উগ্গা গরু, তো তৌফিকি যেদ্দুর কুলোয়, 2 লাখ টিঁয়ার গরু লাইগতো ন, আর 1 লাখ টিঁয়া লাইগতো ন। তৌফিকি যেদ্দুর কুলোয়। এনে চাম বেড়াইয়েরে আড্ডি অলা, চাইরগান ঠ্যাং থাইলে যথেষ্ট। এক্কান আত, হনো এক্কান নিয়ত গরি দিবা, এনে ন। অ খোদা, হুজুরে হইয়ে, আখেরাতত আঁই সিদ্দিক আকবরর বন্ধু বনিবার লাই। আর দুনিয়ার মাঝে আঁই উগ্গা হইলজার টুরা নাতি ফাইবার লাই, উগ্গা ফুত ফাইবার লাই, এক্কান মামলাত ফাঁসিবার লাই, উগ্গা বিড়া ফাইবার লাই, এক্কান নিয়ত গরি এক্কান বেরাম শেফা অইবার লাই, এক্কান নিয়ত গরিবা, দুনিয়া আখেরাত। আল্লায় শিখাই দে দুনুয়ান তো। আল্লাহর ঘরর সাইডদি ঘুরি ঘুরি হাজি সাব অলে উমরা গরিবার সমত হয় দে, ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة। আল্লাহ, তুঁই আঁরে দুনিয়া দও, আখেরাত দও। আল্লাহ শিখাই দে আগে দে দুনিয়া তোয়াইবার লাই। তই দুনিয়া তোয়ান বললে দিয়েরে লন ফরে, দিয়েরে লন ফরে। আল্লাহ আল্লাহ সদরি গরো, বড় গরি হও সুবহানাল্লাহ। এক্কান আত ফাইয়ুম না, প্রবাসী ভাই অল আছে। বউত হইলজা অলা প্রবাসী ভাই, ফইসা দিবার সময় শতানে হইলজা চিবি ধরে, ন this, ন this, বেহেস্ত যাবি গই দে হইলজা। তই যেবে দিতে যে, তেবেলা শতানর আত ঠ্যাং বাঁধিয়েরে মাইজ্জে আসাল, হইলজা গুইলজা লারি ফেলি শতানর। তাই উগ্গা ভাই হইবে না, উগ্গা ভাই হইবে না, হনো মাঠত্তুন, মাঠত এডিল্লা উগ্গা হইলজা অলা, ফইসা অলা, প্রবাসী, এই দেশি, উগ্গা ভাই ন ফাইয়ুম, স্টেজত আছন, উগ্গা গরু দেন, উগ্গা ভাই ন ফাইয়ুম। উগ্গা গরু দেন, উগ্গা মর্দে মুজাহিদ, উগ্গা মর্দে মুজাহিদ এক্কান আত তুলো। আঁই অন্তরত্তুন নারায়ে তকবির হইয়ুম, বেগ্গুনে দোয়া গরিবো। এদুক্কুন নামাজি মাইনষে, টেক্কা অলা মানুষ, উজু বানাইয়া মাইনষে, আমিন হইলে আল্লাহ কবুল গরিবো, বড় গরি হও সুবহানাল্লাহ। এনে দান গইল্লে খোদার গোস্সা ফানি অই যায়। দানে ধনী, দানে ধনী, দান গইল্লে খোদার গোস্সা ফানি অয়। যিয়ানল্লাই চাই ইয়ান ফাই, বড় গরি হও সুবহানাল্লাহ। চাই উগ্গা ভাই ন ফাইয়ুম, উগ্গা মুজাহিদে মিল্লত, প্রত্যেক বছর দঅদের কেনে কে বদলি বদলি। যার উঅর খোদা রাজি অই গিয়ে, যার উঅর নূর নবী রাজি অই গিয়ে, যার উঅর ফেরেস্তা অল রাজি, মা বাপ রাজি অইয়ে, ইবা ফারিবা দি। চাই উগ্গা হঅ, মাঠত্তুন উগ্গা হঅ, আত তুলো। এক্কান নারায়ে তকবির অন্তরত্তুন, অন্তরত্তুন নারায়ে তকবির দিতাম। উগ্গা অন্তরত্তুন, এতক্ষণ দেরি নয়। আঁরার দেশর মাইনষে তো এতক্ষণ দেরি নয়। টিঁয়া লইয়ুম দে ফরে, আঁই জান লইয়ুম দে আগে, জান, জান। টিঁয়া লইয়ুম দে ফরে। জান দিয়ন নে চাই দুগো জান। ও ভাই, হ্যাঁ, বউত মাহফিলত গরু, মইষ, ডজনে ডজনে। এই মাহফিলত যদি ফইল্লা ডাকত উগ্গা গরু ন আইয়ে, আল্লাহ নারাজ অই যাইবো, আল্লাহর রসুল নারাজ অই যাইবো। যারে আল্লাহ দৌলত দিয়ে, চাইরতলা বিল্ডিং বাইন্ধো, শহর বন্দরে জাগা কিনো, আল্লাহ টিঁয়া দিয়ে, কিছু আল্লাহর পেয়ারা রসুলর প্রেমত খরচ গরো। ইয়ান দুনু জাহানর লাই নাজাত উসুল অইবো। বড় গরি হও সুবহানাল্লাহ। এক্কান আত, শরম লাগে, এক্কান আত, মাঠত্তুন এক্কান আত উডিবো দে। বউত মা বাফে কবরত থাকত দে, ফুত, তোরে কি সুন্দর গরি রাজভিটা দিয়াইলাম, বাড়ি দিয়াইলাম, আর জাগা জমিন সই হর। অ ফুত, তোর তো মনে হর না? না বলে, হুজুর, আঁর মা বাফ দুনুয়ারে আল্লাহ কবরত জান্নাতর পোশাক ফিন্দাইবার লাই, হুজুর, আঁই দিলাম। এডিল্লা হইলে বলে, মা বাফ যেতিকিন সওয়াবর মালিক, ফোয়া যিবা দিয়ে ইবা এতিকিন সওয়াবর মালিক। ডাবল সওয়াব দে মা বাফর লাই দিলে। বড় গরি হও সুবহানাল্লাহ। চাই উগ্গা ভাই কেন হইবে? উগ্গা মর্দে মুজাহিদ এডে, বেগ্গুনর লেশি দিয়ে গেলে, অনরার ফোঁয়াছাড়ি লেশি দিয়ে থাইবো, মা বাফ দিতো না, মা বাফ নাই। মাশাআল্লাহ। জনাব মোহাম্মদ নুরুল আলম এবং জাহাঙ্গীর আলম, দুনু আলম, দুনু ভাই অইবো। দুনু ভাইর পক্ষত্তুন বরাবর একটি গরু, মারহাবা। নারায়ে তাকবীর। আরো বড়, নারায়ে রিসালাত, নারায়ে গাউসিয়া। জনাব জাহাঙ্গীর আলম, নুরুল আলম, মারহাবা। আল্লাহ দুনু ভাইয়র পক্ষত্তুন কবুল গরো। আমিন হও না। আল্লাহ দুনু ভাইয়ে হন আশায় দিয়ে, আশার বাগানত ফুল ফুটাই দও। ধন দৌলতে বাড়াই দও। গাত ধরলে স্বর্ণ গরি দও। আল্লাহ ভাইয়াইনর ভবিষ্যৎ উজ্জ্বল গরি দও। মুরব্বি অল কবরত আছে দে, এগুনরে জন্নতর পোশাক ফিন্দাই দও। বাঁচি আছে দে, এগুনরে হায়াতে তৈয়বা দান গরো। উগ্গা ফাইলাম, হইলজা ঠান্ডা অই, উগ্গা ফাইলাম। আসলে ফইসা অলার লাই উগ্গা গরু কিচ্ছু ন। 50-60 হাজার টিঁয়া, 70 হাজার টিঁয়া ভিতরে উগ্গা গরু, ফইসা অলার লাই কিচ্ছু ন। বড় বড় বিল্ডিংর মালিক, কিন্তু সুখ যা আছে গরিল। মরণর উয়ারে উয়ারে যেত্তে নবী চিনতা ন, কারণ তোঁয়ার লয় নবীর লয় প্রেম নাই, চিনতা ন। তই ফেরেস্তারে হইবো দে, بابان مفتوحان من النار, জাহান্নামত্তুন দুইয়ান দরজা খুলি দিও, শাস্তি শুরু হোক। সাদেক জাহান্নামর আগুন বলে কবরত আই ফুরি গিয়ে। আর যারা রসুলর প্রেমত ভালাবাইস্যে, হনদিন মইজ্জুম হইত ফাইত্তাম ন, কিন্তু হায়াত থাকতে হাম গরি ফেলাইয়্যো। হদ্দে বাবানে মাফতুহানে মিনাল জান্নাহ, বেহেস্তত্তুন দুইয়ান দরজা খুলি দঅ, কবর ইবে বেহেস্তে পরিণত অক। বড় গরি হঅ সুবহানাল্লাহ। দুনিয়াত থাকতে বেহেস্ত হামান ফরে, কবরত যাইয়েরে বেহেস্ত হামান ন ফরে। এক্কান আত তুলো না। অনর লাই, মা বাবার লাই, এক্কান আত তুলো না। মক্কা শরীফ যাইলে উমরা গইত্তে মা বাবার লাই উমরা গরো দে না? মক্কা শরীফ যাইলে দাদা দাদির লাই উমরা গরো দে না? তই নিজর লাই দান গইল্লে মা বাবার লাই কেনে গরো? দান গইল্লে খোদার গুস্সা ফানি অয়। ওর ওরে মা বাফরে জাহান্নামি তালি জন্নতি বানাই দে। আল্লাহ এত দয়ালু, বড় গরি হঅ সুবহানাল্লাহ। মা বাবার লাই, অনরে উডানত মেজ্জান দিলে, গরু উগ্গা 1 লাখ দিলে সমাজিরে খাবাই ফরাই দিতে ন। এডে লয় আরো 1 লাখ যাইবো অইন্য অইন্য খরচ। আর রসুল পাকর মিলাদত উগ্গা গরু দিলে, রসুলর গানর ওরস, তোর মা বাবার লাই অই গেইয়ে দে ওরস, ইয়ান আর মেজ্জান নাই বুলি হঅর, বড় গরি হঅ সুবহানাল্লাহ। চাই উগ্গা ভাই, উগ্গা ভাই, আরেগ্গা ভাই, আরেগ্গা গরু দিন, মরদে মুজাহিদ ন ফাইয়্যুম। অন্তরত্তুন দোয়া গইজ্জুম যে অন্তরত্তুন। আল্লাহরে হইয়্যুম দে। গুনাহগার অইলেও, যাল্লাই যিয়ান হইয়্যি তে ইয়ান ফাইয়্যি। কিয়াই ফোয়া তোয়াইয়্যে দে ফোয়া ফাইয়্যি, কিয়াই দৌলত তোয়াইয়্যে দে দৌলত ফাইয়্যি। অ বাজান, চাই আরেগ্গা ভাই এক্কান, আরেগ্গা দুই ভাই তিন ভাই মিলি দঅ না। দুই তিন ভাই মিলি দঅ, দুই তিন ভাই মিলি দঅ, দঅ চাই। আরেগ্গা গরু লাগদে। এই বছর, ও আনসারি সাব, এই বছর কি ঝড় অইয়্যে? হঠাৎ ইয়াত। 1,09,000। 1,09,000। আচ্ছা, আঁই বুঝির, গরু বড় অইয়্যে। আঁই তুলি গরুর ভুতর টিয়া ফাইয়্যি মিত্তিনে, আঁই তুলিলে আঁই জানি। প্রথমত, আঁরার স্টেজর যাইবে রওনক গইজ্জে, আঁরার অত্র এলাকার সূর্য সন্তান অ্যাডভোকেট জামাল সাহেব, একেবারে 10,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ অ্যাডভোকেট সাব দান কবুল গরো, হন আশা দি পূরণ গরো, ইজ্জতর বোরকা ফিঁদাই দঅ, খেত দইল্যা স্বর্ণ গরি দঅ, ধন দৌলতে বাড়াই দঅ, পথে ঘাটে আল্লাহ গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন হেফাজত গরো, মুরব্বিয়ানরে জন্নতবাসী গরো। এডিল্যা 10,000 ওয়ালা 10 জন ফাইলে 1 লাখ টিয়ার গরু লইতে যাইমু, ঠিক না বেঠিক? তইলে আর একজনত্তু গরু অইবো বড় অইয়্যে, আঁই চাবি দিলে অরে ওয়াইজে কাম ন দের, বড় অইয়্যে দে। 10 গরি দঅ, 10 গরি দঅ, গরুর ভুতর গলাই যঅ, দিয়্যো তো 10, আল্লাহ চাইলে উগ্গা গরুর সওয়াব দিত ফারে, আল্লাহর তো অভাব আছে না? 10 জনে মিলি 1 লাখ দিয়্যো, 10 জনরে 10 গরুর সওয়াব আল্লাহত্তে দিতে চাইলে, আল্লাহর তো অভাব আছে না? চাই 10,000 আর জনে হঅ। হঅ, হুজুর, আঁই 10 দিম গরু কিনিবার লাই। গরু কিনিবার লাই আঁই 10 দিম। চাই, এডিল্যা এক্কান আত তুলো চাই। 10 ইবে উগ্গা টিয়া ন, প্রবাসীর লাই, ব্যবসায়ীর লাই, সলভেন্ট মানুষর লাই, 10,000 উগ্গা টিয়া ন। চাই এক্কানা হঅ চাই, হুজুর, আঁই 10 দিম, আঁই 10। আঁই 10 দিম, এক্কানা হঅ না। তাড়াতাড়ি, অ বাজান, তাড়াতাড়ি। আচ্ছা, দেখো নি, টিয়া বেলায় সিধা অই গেলে কেন অইবো? অনরা তো আগে দিলে ন আছিলে। হঅ, হুজুর, ইনশাআল্লাহ, আঁই দিয়ুম 10,000। চাই উগ্গা প্রবাসী হঅ না, এই দেশি হঅ, আত তুলি হঅ, ঠাস গরি আত তুলি হঅ, 10,000। আঁর ভাই জামাল সাবর লয়, জোকে জোকে, ওয়ার ওয়ারে জোকে জোকে, হ্যাঁ? শফি কন্ডাক্টর, জনাব শফি কন্ডাক্টর সাহেব, একবারে 10,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ শফি কন্ডাক্টর সাহেব দান কবুল গরো। আমিন হঅ। আরো বড় গরি। আল্লাহ শফি সাহেব দান কবুল গরো। হন নিয়ত দি পুরা গরো। হায়াতে তৈয়বা দান গরো। টাকা পয়সা তো ফুরুদ্দ বরকত দেও। ধন দৌলতে বাড়াই দেও। আমিন হঅ না। পূর্ব রাজানগর স্কুলর মাঠত 10-15 গরু মইষ উডিলি। আঁরা কি ফুঁসি দি না? আঁরা কি হারত্তুন আনি খাইদ্দে না, মিন্নত গরি খাইদ্দে না? আঁরা কি দিন ফাইতাম? বড় গরি হঅ, সুবহানাল্লাহ। চাই বা, 10,000 আর উগ্গা হঅ। এই এলাকার মাইনষর হক, এই এলাকার এই ফারাইল্যা মাইনষর হক। এনে অনর, আঁরা মেহমান, আঁরা বেড়াইতে আইস্যি দি। এনে অনর, চাই আত টানো। 10,000 আর উগ্গা হঅ না দিবো দে। আর উগ্গা 10 ওয়ালা। হাজী নুরুল হক সাহেব, 5,000 টাকা। আল্লাহ হাজী সাব দান কবুল গরো। আচ্ছা, আমিন ন হন। হন নিয়ত দি পুরা গরো। আশার বাগানে ফুল ফুটাই দেও। ধন দৌলতে বাড়াই দেও। ইজ্জতর বোরকা ফিঁদাই দেও। হায়াত বাড়াই দেও। মুরব্বিয়ানরে জন্নতবাসী গরি দেও। এডিল্লা দঅ, 5, 10, 5, 10 আনিয়ুম। 5000 একদিনর বাজার খরচ দে, আমার এডেত্তুন একদিন খইচ্চা গরি বাজার ন ভাই, 5000 টিঁয়া দিলি। চাই দঅ, চাই তো ভাই, না বলে হুজুর, ইনশাআল্লাহ, আঁই পাঁচ। হ, তাড়াতাড়ি আত্তান দেখাইল। এই তো, আত দেখাই মুরব্বি, আত দেখাও। ভাই, এর নাম হঅ না, ফেরেশতা অকল। জনাব আব্দুল কাদের সওদাগর না? ব্যবসায়ী আব্দুল কাদের সাহেব। 5000 টাকা। আল্লাহ, ভাইয়র দান কবুল গরো। হন নিয়ত দি ফুরা গরো। হায়াত তৈবা দান গরো। ধন দৌলতে বাড়াই দঅ। ফুলকাত দল্লে স্বর্ণ গরি দঅ। আল্লাহ রে, মুরব্বি অলরে জন্নতবাসী গরি দঅ। এডিল্লা হন, এডিল্লা দঅ, এডিল্লা দঅ। আঁরার সভাপতি সাব, ইতারা আল্লায় মান ইজ্জত দি ঠেলাই ফেলি। কিন্তু এলমদাররে টিঁয়া ন দেখিয়া, এলমর টিঁয়া বলে দুনুয়ান এক্কানে জমা অইতো ন। যারা এলম দিয়ে আল্লায় ইতারে টিঁয়া দিতো ন। এর ভিতরেও আল্লায় সুখে চলার, বাফর হায়াতর লাই, আঁর অধ্যক্ষ সাব, আজিজুল হক সাব, 5000 টাকা। সভাপতি সাব দান কবুল গরো। ওই যে আমিন ন হঅ দে এত দুঃখ। এই চ, আমিন হইন্নের সওয়াব যেদ্দুর, দান গরিন্নের সওয়াব এদ্দুর। আল্লাহ, আল্লাহ, সভাপতি সাব দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াত তৈবা দান গরো, বাফরে হায়াত দান গরো। মোহাম্মদ আলী সাবর ওয়াইফ অসুস্থ, আঁর বউ অসুস্থ। এতাল্লাই বেরাম শেফা অইবার 5000 টাকা। আল্লাহ, আনসারি সাব দান কবুল গরো, বিবিরে সেবা গরো, কলিজার টুরা মা বাপ দুনুয়ারে জন্নতবাসী গরো, ভাই দুনুয়ারে জন্নতবাসী গরো। আল্লাহ, বুক জুড়ে ফুলসি লইয়েরে তাইবার তৌফিক দান গরো। আল্লাহ, জটিল কঠিন বেরামত্তুন গোটা পরিবারর সদস্য অলরে হেফাজত গরো। ইয়া দোয়া গরি দি দঅ না। মুতওয়াল্লি সাব, এই মসজিদর সম্মানিত মুতওয়াল্লি সাব, জনাব আব্দুল জব্বার, 5000 টাকা। আঁর মাস্টার জামাল সাব, কলিজার টুরা মা বাফর প্রেমত 2000 টাকা। আল্লাহ কবুল গরো, আমিন। হন নিয়ত দি ফুরা গরো, আমিন। হায়াত তৈবা দান গরো, আমিন। আশার বাগানত ফুল ফুটাই দঅ, আমিন। ও বাজান। মেম্বার ফজলুল ইসলাম, একেবারে 5000 টাকা। আল্লাহ, মেম্বার সাব দান কবুল গরো, ভবিষ্যৎ উজ্জ্বল গরো, ইজ্জতর বোরকা ফিন্দাই দঅ, জনগণর খেদমতর তৌফিক দান গরো, ভবিষ্যত এই খেদমত জারি জারি রাখো, আমিন হঅ। এডিল্লা দঅ না বাজান, এডিল্লা তোরা তোরা দিলে তো হইত্তিরা, গরু দুয়ার টিঁয়া অইবো। জনাব হাজী মোহাম্মদ আলী, 5000 টাকা। আর কখন? আল্লাহ, হাজী সাব দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াত তৈবা দান গরো, আশার বাগানে ফুল ফুটাই দঅ। গরম গরম দিয়ো না কেনে, গরম গরম, ঠান্ডা অইলে হাম অইতো ন, ফেরফেরি জমি যায়। আচ্ছা, আইয়ো, আইয়ো, তাড়াতাড়ি, তাড়াতাড়ি। আবার যান, বউত, আইজো বউত রোগী। আর উগ্গো গরুর টিঁয়া দঅ। উগ্গো গরু তো দিবাইত্তুন ফাইলাম। আর উগ্গো গরুর টিঁয়া অনরা দিলি, দুনুয়া গরু মিলি উগ্গো লইলে ইবে 1,08,000 দিলে গরিব স্যার। আগামী বছর 1,10,000 দিলে ফরিবো। তা আইয়ো না চাই। এই তো টিঁয়া। এখন আল্লায় দিলে 50-60 হাজার উঠিবো না? এই তো আর কত? 5000, 5000 কোটি অইলে। আচ্ছা, টিঁয়ারে কেন গরি মহব্বত গরো, আঁই তো ন বুঝিলাম। আঁই দিয়েদি এনে ফখর গরি দিন। ফুরা রাঙ্গুনিয়াত চট্টালানে হইত, আঁর অইন্য ফইসা কামাইন্য মুলুই সাব নাই। কিন্তু আঁর যখন যে 1 টিঁয়া বাড়ি ভাড়াও নাই। আঁর বাইনে স্কুটার নিতে আঁর যাইবো বোঁদা অকল লইয়েরে। এডিল্লা আজিয়ার গুলো আজিয়া খরচ, কালিয়ার গুলো কালিয়া খরচ। এইল্লা আঁই যিন দিবার দিন ছিঁড়ি ফেলাই। তা আঁই অনরারে হইদ্দি, টিঁয়ারে এত মহব্বত ন গইজ্জো। টিঁয়ারে মহব্বত গরে দে, ইতারারে বখিল হই। যিন দিন জরুরি খরচ গরি ফেলিবে। বাকি তাইলে ইন ফোয়াছাল্লাই নিয়ামত। চাইয়ো চাই বাজান, 5000, 10,000, 2000, 3000, এক্কান আত দেহো না। তোঁয়ারার মা বাপ ফের ন ফরে, হুজুর, আঁর মা বাপ দুনু। আবার দেখা, তো বছর গরু দিয়ে তো। এত মনে থাকে। হ্যাঁ, এই বছর গরু দিয়ে তার বদ্দা। তারপরে আইতে বছর টিঁয়া দিতে কথা। এবার মা বাপ দুনু নেককার আছিল। বদ্দার নাম কি আছিল? আব্দুল হক। গত বছর গরু দিয়ে ফইল্যা সাতত্তি অইয়েরে। জজবা ইয়ান এডিল্যা আছিল। আঁই মনে মনে তো নিয়া, আঁই ডাক দিয়ুম বুলি ফিছদি বইস্যি দে। আঁই এডিল্যা হনোদিন ডাক দিয়ুম না। 1 বছর দিতো যদি বউত বেশি। এবে যদি কোটিপতি অইতো, তাইলে ফত্যি বছর দিতো। মহব্বত ইয়ান কোটিপতির অইন্যা। সুবহানাল্লাহ। জনাব আব্দুল হক মিয়াজি সাহেব, 2000 টাকা। আল্লাহ ভাইয়র দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াত তৈয়বা দান গরো, আশার বাগানত ফুল ফুটাই দো, ধন দৌলত বাড়াই দো। দেও। হ্যাঁ, এবে লেখো, লেখো, আজি সাব। আর হনে হনে দিবে এক্কানা হনে বছর। প্রবাসী মিজান, জানর বদলে জান, একটি ছাগল, মারহাবা। আল্লাহ আঁর ভাই মিজানর দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াত তৈয়বা দান গরো, আশার বাগানত ফুল ফুটাই দো, ধন দৌলত বাড়াই দো। আমিন হঅ না। আরে দো না, আওয়াজ না, তোরা, তোরা দো না। আম্মা বাঁচি আছে যে বাপ্পা হারাই ফেলাইয়ে, আর আব্দুল মনাফ সাব এত্তর হইছে। হতল্লে এহন হামাই নাই, তারা লইয়েরে বুকুত লই রইয়ে। ইবা হামাই তাইলে এতলা গুড়া গুড়া মসজিদ এত্তর হইছে। তো মার হায়াতর লাই, বেশ গরি মার আইবার লাই, 5000 টাকা। আল্লাহ মনাফ সাব দান কবুল গরো। হঅ না, আল্লাহ কবুল গরো। হন নিয়ত দি ফুরা গরো। মা জানরে হায়াত দান গরো। মোহাম্মদ সিফা প্রবাসী, একটি ছাগল, মারহাবা। আল্লাহ আঁর ভাইয়র দান কবুল গরো, হন আশা দি ফুরন গরো, ভবিষ্যৎ উজ্জ্বল গরো, ধন দৌলতে বাড়াই দো, ইজ্জতর বোরকা ফিঁদাই দো। আমিন। আইয়ো না, এলা দি ফেলো। আর আলহাজ সালেহ মোর্শেদ সাহেব, মা বাবার মাগফেরাতর লাই 2000 টাকা। আল্লাহ, আল্লাহ দান কবুল গরো, সদস্য দান কবুল গরো, মা বাপ দুনুয়ারে জন্নতবাসী গরো। ইন আজি সাব আছিল, আল্লাহ জন্নতর আলা ইল্লিন নসিব গরো। এডিল্যা দো না, 2000, 3000, 5000। আঁই বেজে ন ধরি, তো আঁর মাস্টার আবুল হাশেম সাব, বড় প্রেমিক মানুষ, নবীর প্রেমিক। এক বস্তা চাউল। আল্লাহ ভাইয়র দান কবুল গরো। হইলজার টুরা মা বাপ যারা কবরত আছে, তারারে জন্নতবাসী গরো। বাঁচি আছে দে গুনা হায়াত দান গরো। পীর মুর্শিদর নজরে করম রাইক্কো। আল্লাহ ফুতগারে ইজ্জতর বোরকা দান গইজ্জো। আইয়ো, আইয়ো, চলি লইয়ো। এক বস্তা, এক বস্তা। জনাব বাসা মিয়া, একটি ছাগল, মারহাবা। প্রবাসী মোহাম্মদ অন্তর, একটি ছাগল। দুই ভাইয়ে দুইটি ছাগল, মারহাবা। আল্লাহ ভাইয়াইনর দান কবুল গরো। আমিন হঅ। হন নিয়ত দি ফুরা গরো। হায়াত তৈয়বা দান গরো। আসমানি বালা, জমিনি বালা, হাওয়াই বালা, গাড়ির বালা, কফিলর বালাত্তুন ভাইয়াইনরে হেফাজত গরো। আজমল কদর, আজমল কদর, নুন ন দিলে কি মেডি? এনে চিন্তা গইল্লে তো টিঁয়া তো বেশি নাই, অল্প টিঁয়া দি ফোয়াত্তারে দি ফেলাই। আজমল কদর, সমস্ত লবণ, মারহাবা। আল্লাহ আজমল কদরর দান কবুল গরো, হায়াত তৈয়বা দান গরো, আশেকে রসুল বানাই দো। আল্লাহ ধন দৌলতে বাড়াই দো, ফুসিলে বুজুরে তাইবে তৌফিক দান গরো। আমিন। আইয়ো, আইয়ো, আইয়ো চাই। জনাব নজরুল ইসলাম, জনাব নজরুল ইসলাম সাহেব, ও চাইলো, নজরুল ইসলাম সাহেব, 5000 টাকা। আল্লাহ ভাইয়র দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াত তৈয়বা দান গরো, আশার বাগানত ফুল ফুটাই দো, ধন দৌলতে বাড়াই দো। ওই আর জনাব আজম তালুকদার, আজিম তালুকদার। এতে আঁরারে ফিঁয়াজ দিয়েরে খুশি গরি দে। ওই অডা দি বাইশের ডাবা। এতে এডে তো বেয়াগ্গিন যেদ্দুর ফারে এদ্দুর আতরত বেয়াগ্গিন দে। এডে এক বস্তা ফিঁয়াজ। আল্লাহ, আল্লাহ আজিম সাবর দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াত তৈয়বা দান গরো, আশার বাগানত ফুল ফুটাই দো। আল্লাহ ফুতানির ভবিষ্যৎ উজ্জ্বল গরি দো, ফুতানি কাদ্দল্লি স্বর্ণ গরি দো, বিডে বাড়ি সোনার ঘর সোনার বাড়ি গরি দো। আমিন। আইয়ো, আইয়ো, ফিঁয়াজও পাইলাম, চলো। নুরুল ইসলাম সওদাগর, একটি ছাগল, মারহাবা। আল্লাহ, ভাইয়র দান কবুল গরো, নিয়ত দি ফুরা গরো, হায়াত তৈয়বা দান গরো, মুরব্বি অলরে জন্নতবাসী গরি দঅ। এলা, উগ্গা উগ্গা 40 বস্তা দিয়ো না। উগ্গা ভাই, আবুল হাসিম সত্তুন 3000 টিয়ার উগ্গা বস্তা, উগ্গা বস্তা অইলে বাজান। বাঁ কুলদি কাতাল মাছ ধরিলন, হতর বস্তা, এতাইন সওয়াব, কেনে হঅ না চাই। আদ্দান খাজুর বলে দান গইল্লে, কিয়ামতর মাঠে তার খুদায় উহুদর ফাআর বরাবর সওয়াব দিবো দে, উহুদর ফাআর বরাবর। এই সওয়াব যদি দেইখতাম, হইতাম দে বউ বললে কিছু ন লাইগতাম, খুদা তোরে দি ফেলাইতাম। বড় গরি হঅ সুবহানাল্লাহ। উগ্গা 40 বস্তা হনে দিবো দে, মা বাবা একটা না, না, 3000 টিয়ার উগ্গা 40 বস্তা। এনগরি কেনে বই থাকে, হদুন মানুষ, হদুন মানুষ সামনে। না বলে, হুজুর, ইনশাআল্লাহ, ঈদ বছর দিম দে। আজিয়েত্তুন সওয়াব জারি অই গিয়ে, আজিয়েত্তুন সওয়াব জারি। ওয়াদা দি ফেলাইয়ে দে খুদারে, এতাল্লাই। নুরুল আমিন কোম্পানি, বিদেশত্তুন। আর আমিন, আল্লাহ। আমিনে একটি চাউলের বস্তা, মারহাবা। আল্লাহ, আমিন সাবর দান কবুল গরো। বিদেশত যিদ্দে থাকে, আল্লাহ, আমিন সাবরে বারংবার উমরা গরিবার ক্ষমতা দান গরো। ধন দৌলতে বাড়াই দঅ, হায়াত তৈয়বা দান গরো, আশার বাগানে ফুল ফুটাই দঅ। আমিন। 40 বস্তা। মোহাম্মদ ইসহাক ড্রাইভার। মাইকে তুড়ো দাবাই কত বড় ভাগ্যিত্তে। একটি চাউলের বস্তা, মারহাবা। আল্লাহর ভাইয়র দান কবুল গরো। ও খোদা, আজিয়া ড্রাইভার অইলে খালি কোম্পানি বানাই দিও, ধন দৌলতে বাড়াই দিও, হেত দল্লে স্বর্ণ গরো। আমিন হঅ। জনাব মুজাম্মেল, 5000 টাকা। আল্লাহ, মুজাম্মেলর দান কবুল গরো। আমিন হঅ। নিয়ত দি ফুরা গরো, হায়াত তৈয়বা দান গরো, আশার বাগানে ফুল ফুটাই দঅ, ধন দৌলতে বাড়াই দঅ। আমিন। আইয়ো, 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 আইয়ো। জনাব মোহাম্মদপুরর বখতিয়ার ম্যানেজার, এক বস্তা চাউল। আল্লাহর ভাইয়র দান কবুল গরো, নিয়ত দি ফুরা গরো, হায়াত তৈয়বা দান গরো, আশার বাগানে ফুল ফুটাই দঅ, আমিন। চইল্লুন দি ফেলাইলে অর, আল্লায় দিবো নে, আল্লায় দিবো আর কি। আঁর মোল্লা হাসান রেজা সাব আইস্যি, এই অনরার এডে, আঁই স্টেজত আছি দে, ন আইয়ের দে। ইবা আবার চাঁদা তাল গরি তুলি ফেলায়। আঁর বাড়ির মাঝে মইষ তুললি, গরু তুললি, বউত কিছু তুলি ফেলি। এই আঁই ইবার আতায় তুলাইতে বইলাম নি, মাস্টরনী সাবে হদ্দে, হুজুর, অনে ফুরন মানুষ, ফুরন্নান ফুরাই দিও, বাকি তাইলে ইন ইবার আতায় তুলাই। এই স্টেজ লই, প্যান্ডেল লই, মইষ উগ্গা লই, ইন ইবা টানিবো ইনশাআল্লাহ। আর গুরা গারা ইন আঁরে দি ফেলো, কি কি দিবে দি ফেলো। এবার অনরা হাসান রেজা স্যার লই আইয়ো। ইনশাআল্লাহ, আঁর নবীর মিলাদর ঠিক কেন? আইয়ো, আইয়ো, আইয়ো। চাই 40 বস্তা, এ মাত্র চারগো উইট্টে দে। ও, এ বছর হউয়া লাইগ্যি? এ বছর হউয়া লাইগ্যি? ক্ষমতা 2800, 10 ন লাইগ্যি? ও আল্লাহ, বাজি 25 বস্তা চইল লাইগ্যি বুলি হঅ। তই আঁই গুনাগার আইজ চাইর বস্তা তুলি ন ফারি, ইন হড়িক্কা হতা। রহিম হত? রহিম, 5000 টাকা। আল্লাহ, রহিম ভাইর দান কবুল গরো, নিয়ত দি ফুরা গরো, হায়াত তৈয়বা দান গরো, আশার বাগানে ফুল ফুটাই দঅ। ইন কিছু যাবে আবার 25 বস্তা চইল খাবন, হন ডন মাইনষে ফারিবো দে প্রত্যেক বছর খাবাই। আঁর নূর নবী খাবার দে আঁরারে, ঠিক না বেঠিক হঅ? চাইরটা চইল হনে দিবে হঅ, চইল উগ্গা উগ্গা বস্তা দেও, বরকত দিবো। আর বছর ঘরত্তুন চইল ফুরাইতো ন, আল্লাহ বউ ফুয়ারে উয়াস রাইখতো ন, রিজিক দিন টালাই ফেলাইবো। চাই চইল দেও, চইল দেও। প্রবাসী মুজিব, 3000। প্রবাসী মুজিব, 3000 টাকা। আল্লাহ কবুল গরো, আমিন। নিয়ত দি ফুরা গরো, আমিন। হায়াত তৈয়বা দান গরো, আমিন। আইয়ো চাই, আইয়ো চাই। আইয়ো, হ্যাঁ? হ্যাঁ, আঁর জনাব মাস্টার ইউনুস সাব, এক্কান চঁরি গরে দে খোদা, ছোটখাটো চঁরি, আঁরার ডইল্যা চঁরি এরি। এক মাসে বেতন 20,000 আইয়ে দে ফাল্লার, না তোরা বেশি। ইয়া হদ্দে আগামী বছর লাই আবারও 20,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আর জনাব মাস্টার ইউনুস সাব দান কবুল গরো, হায়াত তৈয়বা দান গরো, ফুতরে বড় ইঞ্জিনিয়ার বানাই দঅ, মাইয়ারে ভবিষ্যৎ উজ্জ্বল গরি দঅ, সপরিবারে সুখে থাইবার তৌফিক দঅ। কলিজার টুকরা মা বাপ, মার নাম আমেনা, বাপর নাম কবির আহমদ। আল্লাহ, দুনুয়ারে জন্নতর পোশাক বদলি দঅ। আইয়ো, আইয়ো। মোহাম্মদ আরিফ, একটি চাউলের বস্তা। মোহাম্মদ আরিফ, একটি চাউলের বস্তা, মারহাবা। মোহাম্মদ নুরুন নবী, 1000 টাকা। আল্লাহ কবুল গরো, আমিন। নিয়ত দি পুরা গরো, আমিন। হায়াত তৈয়বা দান গরো, আমিন। আশার বাগানত ফুল ফুটাই দেও, আমিন। আইয়ো, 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 দেও, দেও, দেও। হুজুর আইযিবো, এখন হুজুর আইবো। বেশি রাইত গইত্তো ন, মারা, বেশি রাইত গইত্তো ন, হুজুর এখন আইযিবো। আর এক্কানা তাড়াতাড়ি দিবো। হ্যাঁ? হ্যাঁ, তেল টেলিন ন হইদ্দি, ফরইন্যা ফোয়ালে ফত্যি বছর তেল দিয়ে দে, তোরা তো মানর নাই। হুজুর আঁই matric first class ফাইবেল্লাই, হুজুর inter first class ফাইবেল্লাই, 10 লিটার তেল দিয়ুম, 5 লিটার তেল দিয়ুম, এন হইলে ফারে, ফরইন্যা ফোয়া, 1000 টিয়ার তেল আনিলে তিন তেল আইবো। গো ফরইন্যা ফোয়া, ন হদ্দে দি করে কারবার। 5 লিটার, 5 লিটার তেল আইবো 1000 টিয়া দিলে। 1000, 1000, 1000। 10 জনে দিলে 50 লিটার তেল আইবো। চাই দেও চাই, ফরইন্যা ফোয়া তেল দিবো দে হুন্ন, ভালা পাস গরিবেল্লাই ফরইন্যা ফোয়া। মোহাম্মদ সেলিম উদ্দিন, 2 লিটার তেল, মারহাবা। আল্লাহ সেলিমর জ্ঞান দান গরো, পরীক্ষাত পাস গরো, ভবিষ্যৎ উজ্জ্বল গরো, আমিন। আইয়ো, আইয়ো। ফুরকান বিদেশ থাকে, 5 লিটার তেল। বিদেশি ফুরকানে যদি 5 লিটার হয়, কম লাগে নি? 10 লিটার আনা হইবে, বিদেশর অপমান অই যার গই। আচ্ছা, যাই হোক, অসুস্থ, টিয়া ন কামারে, তাল্লাই খুদা, 5 লিটার তেল, মারহাবা। বিদেশি ফুরকানরে হায়াত দান গরো, ধন দৌলত বাড়াই দেও, ইজ্জতর বোরকা ফিঁদাই দেও। আল্লাহ, আল্লাহ, তুঁই বেগ্গুন ফথঘাটে গাড়ি ঘোড়ার অ্যাক্সিডেন্টত্তুন হেফাজত গরো, আমিন হও। আরিফ, বাবা, আরিফ বউত আছে। এখন ঠিকানা এক্কানা হইয়ো। আরে, বাড়ির ফোয়া চিনিবো। আরিফ, 5 লিটার তেল, মারহাবা। আর কে দেও? আল্লাহ আরিফর দান কবুল গরো, নিয়ত দি পুরা গরো, হায়াত তৈয়বা দান গরো, আশার বাগানে ফুল ফুটাই দেও, ধন দৌলতে বাড়াই দেও। আমিন হও, আমিন। আইয়ো, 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 তাড়াতাড়ি, তাড়াতাড়ি। হনে দিবে দেও, হুজুর আইয়ের দে। এখন হুজুর আইলে ওয়াজ তকরির গরিবো, অনরা তকরির হুনিবেন। আরে চাঁদা উন দি ফেলাইলি, খুশি অইলাম, এরিয়া বাজান। চাঁদা উন দি ফেলাইলি, খুশি অইলাম। চাই দেও তো, দেও তো, হনে হনে দিবে, আর হনে হনে দিবে দে দেও। দেও, আড়ত গেলে আট ফাই দে, রাস্তার মাঝে বাজার নাই, ইয়ান রহমতর বাজার, সওয়াবর বাজার, দয়ার বাজার, মায়ার বাজার, জন্নতর বাজার, জন্নত খরিদ গরিল, বড় গরি কও সুবহানাল্লাহ। আইয়ো, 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 হনে হনে দিবে, আইয়ো চাই। তাড়াতাড়ি আইয়ো, তাড়াতাড়ি। জনাব মোহাম্মদ জাহাঙ্গীর, 1011 টাকা, মারহাবা। আল্লাহ ভাইয়র দান কবুল গরো, নিয়ত দি পুরা গরো, হায়াত তৈয়বা দান গরো, আশার বাগানে ফুল ফুটাই দেও, ধন দৌলতে বাড়াই দেও। হন ড্রাইভার? সোহেল, জনাব সোহেল ড্রাইভার, এক বস্তা চাউল। আল্লাহ আঁর ভাইয়র দান কবুল গরো, নিয়ত দি পুরা গরো, আশার বাগানে ফুল ফুটাই দেও, ধন দৌলত বাড়াই দেও, ইজ্জতর বোরকা ফিঁদাই দেও, মা বাপরে জন্নতবাসী গরো, আমিন। আইয়ো, আইয়ো, পেয়ারু, 1000 টাকা। আল্লাহ কবুল গরো, আমিন। নিয়ত দি পুরা গরো, আমিন। হায়াত তৈয়বা দান গরো, আমিন। আইয়ো, আইয়ো, আইয়ো। আইয়ো, তাড়াতাড়ি আইয়ো, আইয়ো। জনাব খুরশেদ আলম, 2000 টাকা। আল্লাহ আঁর ভাইয়র দান কবুল গরো, নিয়ত দি পুরা গরো, হায়াত তৈয়বা দান গরো, আশার বাগানে ফুল ফুটাই দেও, ধন দৌলতে বাড়াই দেও, ইজ্জতর বোরকা ফিঁদাই দেও, মুরব্বি অলরে কবর জন্নতবাসী গরি দেও, আমিন। জনাব সোনারগড় কেরামত আলী, 1000 টাকা। আল্লাহ কবুল গরো, আমিন। নিয়ত দি পুরা গরো, আমিন। হায়াত তৈয়বা দান গরো, আমিন। আশার বাগানে ফুল ফুটাই দেও, আমিন। আইয়ো, আইয়ো, আইয়ো। ও ভাই, এই মিলাদ শরীফ ইয়ান, আঁর নবীর মিলাদ শরীফ ইয়ান এক গরিবেল্লাই। হ্যাঁ, ফুরুক আহমদ সোনারগাঁও, 1000 টাকা। আঁর অধ্যক্ষ সাব, আঁর আনসারি সাব তারা বেগ্গিনরে ভাঙ্গি এক্কান গরত দে। সাম্মদি মুনাফ সাবল্লা কথা হইয়ে, নরো এডল্লা নিয়ে ফেলি। এক গরত দেখ, এই বছর আরো দুইয়ান এক্কান বন্ধ গরি দি, ইয়ানরে সাজাই। ইয়ান এডিল্লা মস্ত বড় অইবো ইনশাআল্লাহ। বড় গরি কও সুবহানাল্লাহ। আইয়ো, আইয়ো। দানু ড্রাইভার। দানু ড্রাইভার 1000 না? 1000 টাকা। আল্লাহ ড্রাইভার সব দান কবুল গরো, ড্রাইভারর কোম্পানি বানো, পথঘাটে অ্যাক্সিডেন্টত্তুন হেফাজত গরো। আমিন। আইয়ো, আইয়ো। মাশাআল্লাহ, পারভেজ ড্রাইভার, সমস্ত আদা যা লাগে, বেক্কিন দিবো, মারহাবা। আল্লাহ পারভেজ ড্রাইভার দান কবুল গরো, হনা শাদি ফুরন গরো, হায়াতে তৈয়বা দান গরো, ইজ্জতর বোরকা ফিঁদাই দও, বেইজ্জতিত্তুন হেফাজত গরো। আমিন। আফসার 1000, আফসার 1000 টাকা। আর গাউসিয়া কমিটির সভাপতি হডে যার, বইয়ুন। ও মুজিব সাবর বইস্ত হন। হ্যাঁ, ও দেও, দেও, দেও। আবার যান, হুজুর, এই দেও, ও হুজুর, এই দেও, যাও। এই দেও, আর লইয়ো, লইয়ো। ও মাইনষে হষ্ট ফাইবো। মোহাম্মদ খোকন, 1000 টাকা। আল্লাহ কবুল গরো, আমিন। আবাজি, টিঁয়ার অ্যামাউন্ট এক্কানা উনইতাম, তাড়াতাড়ি গরি এনে, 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 এনে মারো। এক্কানা উনইতাম। হদুন টিঁয়া উঠছে। দেশি গুরু, হ্যাঁ। মা মরি গিয়ে, ওনার নাম কি? মাওলা ইলিয়াস, মা মরি গিয়ে, বাপ বাঁচি আছে। বাপর হায়াতর লাই, হুজুর অলে হাইবার লাই, উগ্গো দেশি লাতা গুরু দিবো, মারহাবা। অ খোদা, তুই দেখর, তুই দেখর, অভাব দে লাতা দে, নইলে মইষ দিতু। ক্ষমতা দান গরো, গরু দিবার ক্ষমতা দও, ধন দৌলত বাড়াই দও। আল্লাহ ভাইয়র দান কবুল গরো, আশার বাগানত ফুল ফুটাই দও। আমিন। আইয়ো, আইয়ো, আইয়ো। সাইমন, 5 লিটার তেল, মারহাবা। আল্লাহ সাইমনর দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াতে তৈয়বা দান গরো। এম জাহাঙ্গীর আলম, 5000 টিয়া, সোনার গলা। জনাব এম জাহাঙ্গীর, ও আঁর ভাইনে, দেখো নি, ওষুধর দোয়ানর মালিক দামার এডত। তোঁয়ারা ওয়া, এবে গাউসিয়া কমিটির সেক্রেটারি। তোঁয়ারা ওষুধ টষুধ তুনি ইতুন কিন্নু। টিয়া টালইলি, আঁর ভাইনে গরু দিবো। সাম্বদি। 5000। মারহাবা। আল্লাহ কলিজার টুকরা বাপরে জন্নতবাসী গরো। জন্নতর আলা ইল্লিন নসিব গরো। মা জানরে হায়াত দান গরো। বেশ গরি মা ডাইবার তৌফিক দও। ধন দৌলত বাড়াই দও। গাউসিয়া কমিটির মসজিদ খেদমত গরিবার তৌফিক দান গরো। Mansion, mansion, mansion. Khorshed আলম ম্যানশন, 1000। আল্লাহ কবুল গরো। হন নিয়ত দি ফুরা গরো। হায়াতে তৈয়বা দান গরো। আশার বাগানত ফুল ফুটাই দও। ধন দৌলত বাড়াই দও। ইজ্জতর বোরকা ফিঁদাই দও। আমিন হো আমিন। আইয়ো, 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 আইয়ো। আর হনে হনে দিবা আইয়ো চাই। তাড়াতাড়ি আইয়ো, আইয়ো। আব্দুল খালেক 5000, আর বানে বাড়ি। বউত দুরোগ্য মানুষ আব্দুল খালেক, মহব্বতত ফরি 5000 টাকা। আল্লাহ আব্দুল খালেকর দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াতে তৈয়বা দান গরো, আশার বাগানত ফুল ফুটাই দও, ধন দৌলত বাড়াই দও। আমিন। আনসারি শাহর ভাইফুত কাইসার 2000 টাকা। আল্লাহ ভাইফুতর দান কবুল গরো, হন নিয়ত দি ফুরা গরো, হায়াতে তৈয়বা দান গরো, মুরব্বি অলরে জন্নতবাসী গরো। আমিন। আইয়ো, আইয়ো, আইয়ো। দেও, দেও। নুরুল আলম অসুস্থ। আল্লাহ বেরাম শেফা অইবার লাই 2000 টাকা। আল্লাহ নুরুল আলমর বেরাম শেফা গরি দও। আল্লাহ সুস্থ গরি দও। টাকা পয়সা কামাইবার লাই ব্যবস্থা গরি দও। রুজি রোজগার বাড়াই দও। খুশি লই বুক জুড়ে তাইবার তৌফিক দও। মুরব্বি অলরে জন্নতবাসী গরি দও। আমিন। আইয়ো, আইয়ো। জাবের বিদেশত থাকে, প্রবাসী, 2000 টাকা। আবু হুরায়রা জাবের 2000 টাকা, প্রবাসী, আল্লাহ কবুল গরো, আমিন। হন নিয়ত দি ফুরা গরো, আমিন। হায়াতে তৈয়বা দান গরো, আমিন। আশার বাগানত ফুল ফুটাই দও, আমিন। ধন দৌলত বাড়াই দও, আমিন। দও, দও, দও। তাড়াতাড়ি দি ফেলো, তাড়াতাড়ি দি ফেলো। আর হনে দের দে, হনে দের। ওবা, তাড়াতাড়ি দেও না। ইতারে হুজুর আইলে আঁই আর লইতে যাইম না। আঁই হুজুর আইলে কিন্তু মাইকারি দিম, হই দিম। আর বাকি তাইলে ইনে বেরি দিবে। এক্কেনা আর দুই একজন তাইলে আরো দি ফেলো। আঁই লই আসছি এই হিসেবে আর দুই একজন তাইলে দি ফেলো। ওবা জান, টিঁয়ার অ্যামাউন্ট ন উনইত ফারিবে নি? হদ্দুর অইয়ে? বেগ্গুনে খুশি অই ফেললে। 1000, 2000, 3000, 5000, 10,000। এইভাবে হ হাজার ফাইলে এক্কানা উনিলে মানুষ খুশি অইবো, হইবো আল্লাহ দিলে। আইদ্দে বছর মাহফিল গইত্তো দেখতো না। গরু আইস্যে, ছঅল আইস্যে, 500, 600, 550। টিঁয়াও আইলি, ফিঁয়াজ আইস্যে, চলি আইস্যে। এক্কান নারায়ে তকবির দও বড় গরি। নারায়ে তকবির দও। ওই দে মাইক্কো দও। মাইক্কো দও। হ্যাঁ। নারায়ে দও। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, প্রধান বক্তার আগমন, হাসান রেজার আগমন, আহলে সুন্নাত ওয়াল জামাত। প্রধান বক্তার আগমন। আমাদের মাঝে এসে উপস্থিত হয়েছেন আজকের মাহফিলের সম্মানিত প্রধান বক্তা আলা হযরতের রুহানি সন্তান উরকিসার মোহাম্মদিয়া গাউসিয়া সুন্নিয়া সিনিয়র মাদ্রাসার অধ্যক্ষ, অসংখ্য উলামায়ে কেরামের উস্তাদ হযরতুল আল্লামা হাসান রেজা আল কাদেরী সাহেব। ওইয়ানত বই মজা ফাইবো না, এক্কান সোফা আনো তো, সিঙ্গেল সোফা আছে ইয়ত। এক্কান সিঙ্গেল সোফা তো। আচ্ছা, মহিলা প্যান্ডেলত্তুন অনে আইবো, টাইম বউত অইয়ে। ইবেও চান্দা আঁত্তুন ভালা তুলিত জানে। ওয়াজর শেষে ডাক উগ্গা দিলে, মহিলা প্যান্ডেলত ইয়া মরদ ফোয়া যাইয়েরে লেখি ফড়ি আনো গই, শেষদি উগ্গা টান দিবো, প্যান্ডেল রই গেইয়ে, মাইক রই গেইয়ে, বস্তি ঘর রই গেইয়ে, হুজুরর ফিরি রই গেইয়ে, বউত টিয়া। আঁই অদ্দক তুল্লি, বাকি আরগান ইবে তুলিবো, আগে শান্তি ওয়াজ উনো। ওয়াজ উনি হইলজা ঠান্ডা অইলে, মন ঘামিলে, তই দিবা দে। আর নইলে নইদ্দু, মন ঘামিলে দিয়ো। আল্লাহ কবুল গরক। আমিন হঅ। ও ভাই, ইয়ান্দি এক্কান সিঙ্গেল সোফা দঅ। ইবে বইয়েরে শান্তি ন ফাইতো, তোঁয়ারা ন দেখো? এক্কান সিঙ্গেল সোফা ইতাই দেখি। তুলি দঅ, ইয়ান তুলি দঅ। আচ্ছা, অনরা বইয়ন, মাঝেদি উগ্গা চেয়ার ফারো। ওই, হ্যাঁ? 1,00,015, বুইজ্জো? গরু কিন্নি দে বছর 1,00,008। ইয়া গরু 1,00,009। গরু তো উগ্গা ফাই, আবার 1,15,000 টিয়া ফাই। মারহাবা হঅ। 500 চাউল ফাই, চইল ফাই, ফিঁয়াজ ফাই। বাকি তুরা-মুরা মাছ চাবিলেলে হোটেলি যাইত ফারে না ন ফারে? এতে মাছ চাবিলেলে অর বুতুত্তুন আবার হোটেলি থই দিয়ুম। ইবে এই হোটেলি ফইজ্জন্ত আইলে ফেলিতারে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.